အားလုံးပဲမင်္ဂလာပါရှင်။ Good Night တရေ Channel ကနေပရိသတ်များအားလုံးကိုပြန်လည်ကြိုဆိုလိုက်ပါရရှင်။ဒီနေ့မှာတော့စာရေးဆရာမင်းစက္ခရဲ့ဥပက္ခဘုံသူဆိုတဲ့ကမယဇလန်းလေးကိုတင်ဆက်ပေးသွားမှာဖြစ်ပါတယ်။လေပြင်းကျနေလျက်ရှိတဲ့တပ်ပင်ကြီးငယ်တွေကရင်းတို့ကလှုပ်ရှားနေကြတယ်။တိရွက်တွေသဲမုံတွေကထောင်းထောင်းထကမြေချမ်းမှလွင့်ပြန်ပြီးတော့တက်နေကြတယ်။မိုးကောင်းကင်တစ်ခုလုံးပစုံစီအောင်တန်းကတောက်ပါနေတယ်။မိုးဆိုးရာဟုကပြောင်းလဲသွားတဲ့ပတ်ဝန်းကျင်ချိန်နေကြအောင်အံ့အားတက်နေမိတယ်။မိမိသွားလာနေကြနေရမဟုတ်ဘူး။တော်လည်းမဟုတ်ဘူး။နေရစင်းမြင်ကွင်းစိမ့်စိမ့်လို့ဖြစ်ပါတယ်။မျက်စိတွေတော့မယုံကြည်နိုင်တော့ဘူး။တိမ်တောက်ချင်မဟုတ်ဘဲနဲ့ကောင်းကင်မျက်နှာကြီးဟာဘာလို့ပစုံစီအောင်တက်နေရပါလဲ။မိမိအိမ်ကထွက်လာတဲ့အချိန်ကမိုးလင်းကာနေပြီဖြစ်ပါတယ်။ယခုတော်တဲ့ကိုရောက်နေတာကကုန်းတရညက်လောက်ပဲရှိအောင်ပဲ။သွားနေကြလာနေကြလမ်းဟုတ်ပါလျက်နဲ့မျက်တောင်တစ်ခက်စာအတွင်းမှာပဲလမ်းချောင်းပြောင်းသွားတယ်။ရုပ်ကြီးပြီနေရာတက်တခုရောက်လာခဲ့တယ်လို့ဖြစ်သွားတယ်။ဘလို့အကြောင်းကြောင့်ကြောင့်ဒီလိုဖြစ်သွားလဲဆိုတာတော့နားမလည်နိုင်တော့ဘူး။မလမ်းမပြီ။သူလမ်းမနေပြီလို့ချက်ချင်းသိလိုက်တယ်။တုံလုံးခြောက်ခြားချင်းတော့မဖြစ်မိပါဘူး။ဒေါ်ရီတောင်ထဲမှာသွားလာနေကြဖြစ်ပေမဲ့တခါတရံအခက်မသိရင်လမ်းမတက်ကြတယ်။ဒါပေမဲ့အခုလုံမျက်စိလှဲစားခံနိုင်ရတယ်လို့နေရာတစ်ခုလုံးပြောင်းလဲသွားခဲ့ရတာကတော့မယုံကြည်နိုင်စရာပဲရှာဟုတ်ကဒူးလေးကိုပခုံးထံမှာထမ်းကနေရာကတဖွာမှမရွေရှားတော့ဘူးရက်ကပင်ပဝင်းကျင်ချင်းတွေအကဲခတ်နေတယ်နေကိုမောကြည့်လိုက်တယ်အရင်နောက်မိမိအရက်ဒေသအမှန်းစာပြီးတော့ထွက်လာခဲ့တယ်ဒါပေမဲ့သွားပါများခီးမရောက်ခဲ့ဘူးလမ်းကမှားတဲ့မှားလာခဲ့တယ်နေဆိုင်နဲ့တောနဲ့ကြီးတဲ့ဟူတာတလမ်းမီတလမ်းဝင်ရောက်လာတယ်တက်ပင်အလုံးစုံမြေပြင်တစ်ခုလုံးကနီဝါဖြော့ဖြော့အရောင်မျိုးသာဆွန်းထင်းနေတယ်တက်ပင်တွေကြားမှာတောင်ကုန်းမြင့်ကြီးများအောင်မြင်တွေ့လာရတယ်လက်ကျောတဲ့မြေသားအရှောင်အတိပြီးတဲ့တောင်ပူဇာကြီးတွေကရှေ့မှာကာစီးနေတယ်တချို့သောတောင်ကုန်းမြင့်ကြီးတွေကလူတယောက်ဝတ်နေတယ်လို့လို့တချို့တက်ပင်တွေကလက်နှစ်ဖက်ကဘေးစီကိုစံတန်းထားကြကအခောက်အပွေးများကလူမျက်နှာတဒံဖြစ်နေကြတယ်။တဘာဝအလျောက်ဖြစ်နေကြပြီမဲ့ခေါင်းကြီးတွေငုံကြည့်ကမျိုးလုံးပြူးပြူးနှာခေါင်းချုံချုံကြီးနဲ့အာကိုစိုက်ပြီးတော့ကြည့်နေတဲ့ပုံမျိုးဖြစ်ပါတယ်။တချို့သောတစ်ပင်ကြီးတွေကအရွက်နည်းနည်းကိုင်းချောက်တွေရိုးတဲ့တွေအပြိုင်ပြိုင်ထကကမထမ်းရုပ်ပေါက်နေကြတယ်။တောင်ပူကြီးတွေကလည်းအဖူးထင်များဖြစ်နေကြကမိစားကောင်တဦးရဲ့မျက်နှာများနေမချာရှိနေကြတယ်။ဒါဘလို့ဖြစ်နေကြလဲ။တပင်ကြီးတွေရောတပင်ငယ်တွေပါပုံစံမကျပါလားအပင်ငယ်တွေကမင်းစားကောင်းနေပြောင်ပြက်ကကိုယ့်ရုပ်ကရလုတ်ပြနေကြတယ်လို့ပဲရှာဟုစိတ်ထဲမှာဒီနေရာကိုတင်ငါမကင်းဖြစ်လာမိတယ်မတူးမတန့်စိတ်နဲ့မတင့်တက်တယ်လို့ဖြစ်လာခဲ့ရတယ်ဘလို့အကြောင်းကြောင့်တဘာဝနဲ့စန့်ကျင်နေဖြစ်နေရတယ်လဲတိုက်ဆိုင်မှုလားတမင်တကာဖန်တီးထားမှုလားအရာအလုံးကထူးဆန်းနေတယ်အဲ့ဒီချိန်လေကစတင်ပြီးတော့တိုက်ခတ်လာတယ်။အပင်တွေကလှုပ်ခါသွားကြတယ်။ပင်ကန်းချင်းရိုက်ခတ်ကတဖြောင်းဖြောင်းနဲ့မြည်သွားကြတယ်။အဲ့ဒီအခါမိစာကောင်းနေဟာမိမိတို့ရဲ့အယိုးပြိုင်ပြိုင်လက်တံများဖြင့်တကောင်နဲ့တကောင်တိုက်ခိုက်ကြတာနဲ့တူနေတယ်။တဟီဟီနဲ့အတန်တွင်းကလည်းတိုးကတလေကျေကတဖုံထွက်ပေါ်လာကြလေ။အဲ့ဒီအတန်တွင်းဟာပတ်ဝန်းကျင်ကိုရိုက်ခတ်သွားကြပြန်တယ်။တောင်ဟီတို့အတန်များပင်တောင်မကြီးများစီကထွက်ပေါ်လာကြတဲ့အတန်များလားလူမမာညင်းညူတန်များနဲ့တူးနေတယ်ဒါမှမဟုတ်တိတ်တာတွေရဲ့ညင်းညူတန်များလေလားရှာဟုကရှင်ထဲမှာခြောက်ခြားစွာပြုတ်လာခဲ့ရတယ်၎င်းအတန်တွေတစ်ပင်ကြီးငယ်တွေရဲ့လှုပ်ရှားမှုတွေကဒီနေရာကိုမိမိရောက်လာမှတပြိုင်တည်းဝိုင်းပြီးတော့ခြောက်လန့်နေကြလားတိုက်ဆိုင်မှုလားလို့မဝေဖန်တတ်ဘူးခွဲခြားပြီးတော့မတိတတ်နိုင်ဘူးရှုတိရဲ့လဒါကြီးတွေကတပင်ကြီးများထက်စီကဝိဝဲပြန်သွားခဲ့ကြတယ်လက်ဓာတ်တွေရှိတာမကောင်းဒီနေရာကတုတ်တံများရှိနေမလားပဲစင်ဆိုင်ကြောထဲမှာတစ်ချက်စိတ်တက်သွားတယ်ရှာဟုရဲ့မျက်လုံးတွေကအမတ်မထင်တနေရာရောက်သွားခဲ့ရတယ်အရွက်လက်အနေငယ်သာရှိတဲ့ပင်ပြူလေးတစ်ပင်ကအမတ်မထင်လှုပ်ရင်းလေးရှိနေတယ်လေးချောင်းလားအပင်အောက်ခြေမြေနဲ့ထင်းကတတဝတကောင်ကောင်ကြောက်များလားတီတီချာချာကြည့်နေမိစမှာပဲပို့ပြီးတော့လှုပ်ရမ်းလာခဲ့တယ်ဒီအပင်ငယ်လေးကဘာဖြစ်လို့
แต่เราต้องเลี้ยงนี่อะไรเลยลีใจลูกพี่นี่จะปูนี่เว้ยชาวก็ไปเอามาพ่อลูกปุ้ยลูกแต่ตัววัดตะกางงงงเนี่ยลูกชายนี่ตลาดลูกที่ยาวตัวเขมีเอ๋ถ้าเจ้ามองสุดที่ยาวตัวเทวิงามาพ่อเราปุ้ยเราแต่ตัววัดกูชาลิมันเนื้อบุลูกล้อบาตะกายเสียมยาวเวลาเกเรถ้าเจ้าปาลาได้ทางกูสวยเท่ากันอ่ะเป็นน้ากูจะพี่เจนเชิงกับตัวเกเร ชาวอันน้ากูชาวนาลีเล่อเป็นงาปูบีรอเลี้ยงลานลีเล่พี่มาเลยชาวก็ด่ากูเจริญสวามีกันงาปุ้งว่ากูใช่เก็บว่ากูใช่ที่ลูกศิษย์เสมาเป็นแต่ราจิตกังก็เอากูในเส้นหลักเปลี่ยนด้านหลังไอ้หน้าตาห้องดูเหม่ไอ้เส้นเนี่ยเส้นหลักเหรอชาวก็อันอาจจะเดินเนี่ยมองจีไรเสมาเป็นตัวเจนี่อ่ะเป็นลิ้นเนี่ยอันนี้ก็มีจีฮะปล่อยยาวยาวพี่หลักเหรอ อันนี้ตัวยาจะพี่เนี่ยป้อนจะลากันเลยโชคดีเนี่ยป้อนยาวยาวมีตาเทมาอันนี้ป้อนจะคู่กับทูบีรถถลากันเลยแล้วก็อันนี้ป้อนเหยียบพาทัวร์เนี่ยนี่ยังก้าแล้วงาช่างตัดแต่งเนี่ยตุ่นยี่นี่เลยลูกและช่างลีเร่แล้วพ่อเปลี่ยนเนี่ยเปลี่ยนตะคุเนี่ยตุ่นยี่นี่เลยชาวเหยียบเชี่ยวเจ้าก็แล้วช่างก็ลืมยาตัดแต่งเนี่ยป้อนก้าโชคดีสกันเลยเจ้เฮ้ยชาวอ่ะอ่ะเดินทัวร์ไปอากูงงจริงเลยเจ้ โทรศัพท์มาไหมแล้วตาจี้ชาวก็ได้ใครผู้อากูเสียนะชาวก็อ่านตัวเนี่ยไม่จำมีก้าจีนี่เสียมาไหมอายุสุดตัดแต่งและเช้าเนี่ยในตู้เรียมีตัวก้าชาวเหยียดเชี่ยวว่ามันนี่บีสร้างสวยชาเลยเจ้เป็นเช่นนี้มันนิมวิชิมีปุ๋ยริก้าและช่างตัวเผยสู้กันก้าสวยชาไล่ตาเจ้าชาวอยู่ที่มีมิวขันไม่ยาตัวพี่ตัวก็ยาเลยเช้าเนี่ยเอามามีดาริยา อันมันไม่เจนเปลี่ยนเป้าจิตคุพี่ตัวไงเลยชาวก็เลยมีจอมีรออากูทารายเป็นทูจ่าตัวเลยเป้าเว้นเจมีเงินตะกุลงพี่อากูตัวก้าเมียลงเจมาอามาพงตัวไงเลยมีมีก้าไปดูด้วยในกูจ่าตัวไงเลยพี่ล้านุเช่นนี้มาสู้ไทยตัวเลยไปดูด้วยในกูจ่าตัวไงแต่ตามมาไม่เข้าเป้าไปดูพี่อากูกางในไว้ตัวเชียงขยันก้าตะกุลงไอ้ชูสุไปกระดีพี่ตัวไหนเนี่ย อากูจะเชิญดูจ้าเซเลียชีเรคานากุฮะมีพี่เปียวโป้พี่จ่าตัวกี่อะไรชาวก็อาจจะมันนะแต่ตอนแต่ตาเป็นตัดที่จีสวาท่าตัวโมมีเพียงมาลูเล่บีโร่ท่าไรมีเอชาวอ่านเดินหน้ากี่อะไรตัวด้วยไรชาละก้ามันในเครือก้าชวนนี่ไล่เต็มโมโมได้เชิญจอร์เรติเซเบมเซนเอาไอเชียงอากังมีร้องเปเปนเนวิชวาชาลูกกังมีร้อง ไอ้เช่นมาไม่ยินปูอะไรมีมาพ่อไหนเดียววันนั้นลูกก้าวหนีเสียทำไมแม่ตัวมาอัดเต้อมาเลยนี่เดินเต้เต้เล่าตาแต่ฉันจะเช่ามาทบบอลอะไรยังลงสูงไม่กล้าแอนใจแค่ไหนโอ้แต่จะเช่ามาทบเบาเป็นเนี่ยมันนี่เนี่ยแต่จีกางจ้าเจงเรียกอาซาเป้น่ารักเลยไปกูไม่มองเต้จอหนีไปมวยไหนล้นหลายดีใจสูไม่ยินปูเราไม่เลวเบา จะโตเป็นแม่เนี่ยเว้ยกูล้นแต่มาไม่ยินปูตัวใส่บุบีสกายเรียกยังยังมามาในที่นี่เลยมวยในล้นหลายเลยเด้จะเกี่ยวไม่ยินปูกะมาแจ้งไปเพียบไปฉันกูมวยมาตาอุลีลาตมีอุลีลากูเว้ยมาพิจารณาผมเฮ้ล้นเด้นี่มึงมาตัวใส่บุบมันนี่เนี่ยท้อเจ้าง่ะพิจารณ์ไอ้ชีนี่กางนี่เด้มาจ้าเกี่ยวมามวยเรามาบ้าเลยเอ็งกูลีมาลาต้องลีบาลีช่วยลี จะโน้มาเอ็งกูลีมาลาตัวกูไม่ยากไม่ยากเอ๋งาเทนดาวเองชอบฮอลลีพ่อโอเทมาไปพยายามเสียชีมาจีบีโรชอบจะโน้ชุ่มไหมจ๊ะเอเทอวินจีบีบางอุจจอโทรจ้างกูเลยแทบีโรตีเข้าจีบางเอเชนีบลูชีเดลโลอีบ่เฮนินดาเยตนาต้องมาอุทัยทับีชุ่มมาตาชุ่มเสมาใส่กูยิ่งยิ่งท่าลุ้นเตะมีเนคเนียวเจ้าจารีมาวิญญาณโล กูล้นเต็งอ่ะเปลี่ยนมาตานี่ยังยาวไรไม่ยังปัวก็มาซาลีโลกแคบีวันนั้นนี่ก็ร่างกายจ้าเลยเว้ยเป็นแมงจีซอนเพียชินิชาเลยแต่กูลงในช่วยดีช่วยบ่าวดูยาจ้าเนี่ยทำไมแต่ที่มันเลสีไปอาเจนทาร์เลยนักกูกระดิกกันจะมาแต่งส่วนเนี่ยมิงคลิโมแต่เราขนาดชินิจะไหมตัวมาอย่างน้ามาอาเจลเลตโตจ้าเอาเนี่ยชัวมาอายุตั้งมีจีนี่ยังก้าชินิจ้าเลย ตัวเราเลยไม่ยินปุ๋ยเช่นนิวสังไม่จีนิจ่าเลยไม่ยินปุ๋ยก็จะให้ให้ในใจไปยิ่งอยู่นี้ง่ะแต่เชื่อไงมีตัวตลุลุแต่ที่เลือดตัวตลุลุพี่ตัวแก่เลย
ขณะกูเรียนมาไม่มีความถ้าตัวเลยเอริกาเวทนามันทำยังเปล่ากินแต่ตาตัวเลยไปรู้ทุกข์กับมิวมาไม่คันซ่ายาเราตัวมาเยวินยังขณะกูว่าลีเรียนมาเล่นบาตัวเลยโตต่างมีอาปอมาเจ้าเพียบไปรอตัวนี่เลยมาจากมีเมียเป็นบ่กูเส้นได้เลยตัวมาเยวินยังน่ะเสียตัวอยู่มามิวเรียนสายนี่บาร์เลยถ้าจะพัสดุบ้ามามันมีแนวตัวมามิวรอดใช้มาเป็นแรงสาวตัวนี่ มาจ้างเขามาเป็นมิวลันทูกะลูลูเป็นลุงเดียตัวแกเชื่อมาชัวร์จีรัวกูมีจุนอะไรอะไรตอนนั้นเต่านั้นเนี่ยเซนิวไซนิกะเอ็งจีจะใครมีอะไรพูดสีทายจ้าจีเบชัวร์ใช่ไหมลูกเดียวกันเช่นนี้ยันนั่นต้องบอกว่ากูกำบังบังทายเป็นจูใจปงเอ็งจีโอพิวปงมาทับอยู่เส้นทายเป็นสัวร์รอยาวเปลี่ยนเป็นสูงเชนี่ยาวกระดีบ้าพนักกูสีทายทูลูจีฮะไม่ยังปูอวิกาเบ เพียงไปอยู่จีนี่เลยลาตมีตมีอยู่เพียงสองนี่ละเฮ้เพ่อพี่อยู่มีรายจ่ายหรออันอันเต็มตัวตลาดตมีอพี่ที่มาเนี่ยจ่ายไปกี่กว่าละลูกจีอ่ะไม่ยังปวดแล้วกูซวยไปขอตัวเลยชัวร์เลยแล้วมาจีอ่ะพงเลี้ยงสินี่ว่าเลยชัวร์เลยเอาชาวลาเลยก็เลยรู้อย่างที่ลูกสาวกษัตริย์นี่จ่ายไม่ยังปวดกูคุยจะกังอ่ะทุบไปหรอกห้องแม่เล่าเฮ้ตัวสั้นตัวสั้น ลูกจี้อ่ะเล่นเนี่ยช่วยไล่ลูกคุยกับสักคนเพียงก็นี่ยามาทวีตัวเกเรลูกจี้อ่ะไม่ยังปูเชิงวันเจอจีตะคู่สิวคอตัวเองอาเจี๋ยมานาซองยายเอ็งจีเต็งโง่ตานาเทวาสวามิสร้างหลุดตายเอ็งจี้อยากชี้แนววันนี้ลูกไม่มองเนี่ยถ้าอภิเอ็งล่ะเขาเด็ดตมีถ้าอภิเอ็งบอกอภิเอ็งเป็นตัวรีนิจ่าตีเลยเอ็งจี้อ่ะเลยจี้จี้เอ็งน่ารู้อย่างไรที่ยังมามาช่วยมาล่ะ อภิยาที่มาเอ็งเอาจ้าหนีไปกี่เกวตาจะยังตมีที่เอาตองชาหนีไปตัวรู้ว่าใกล้เนี่ยมาเอาลูกตัวลูกหนีจ้าเลยอ๋อเข้าละอภิยอมมาตัวเข้าละมาตัวเปล่าอภิยาเอ็งงานหนีไปหรอเว้ยซีแมนข้างเว็บไปเลยอะคุณเลยตมีเจ้าหลานเลยไหมสุราติโลชอบยังงูทัศน์เสาร์นี่ละเฮ้อภิยาตมีเจ้าหลานไหมหรือที่นี่ละเข้าละเข้าเด้ตมีอยู่อภิยาด้วยเจนี่ลูกขอไรจ้า ทำไมไม่ขนาดบ้าแต่มีที่มาอันนี้นี่บุ๋มมาเพียเดียวนี่ยามาเลยมาหอบอภิพี่เราแต่มีน้ำมาเลี้ยวแต่มีน้ำเลยเสียมาลูบ้ากูเองอะคุณแต่มีอัตตาเสียจีนี่เลยอภิการที่มาเสียจีเลยพี่นี่เลยกูเองเก๋ๆอะเชิงเลยไม่ใช่หรอฮอริกาเสียลงเหลี่ยมอยู่ไรลูกจี้อ่ะงูยังเต้าป่านี่เลยเสียลงนี่จะลงไม่ยังปุ่ยเป็นเสถียรเทพไปเลยเด้เสียดีกว่ากูเลยใจเลยเด้ สีลงกาวันนี้กูชอบตอนแรกค่ะแต่กูลองปูเชิงเชิงเพื่อตอนแรกแค่สามหมื่นชาสิตอนแรกเก็บเยอะหน่อยตั้มีอ๋ออภัยตั้มีอยู่เปล่าไรไหมตั้มีอยากจ้าลีมุ้ยเลยไหมตั้มนี่จ่ายเอริกเลยอ่ะอภัยเนี่ยเชนี่ลากันยาเลยไหมอภัยมีอ่ะปวดหูเนี่ยมองใจอันลมามุ้ยมาโมชาหูจ่ายถ้าจะโมชาหูลูกไม่ขอยามจ้าละเขาเก็บเพย์ตั้มีอ่ะอภัยเนี่ยจ้าที่นี่จ้านะ อภัยยันตมีโอที่มาจะขอท้าลุ่มพี่ลูกว่าเกย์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 ตัวเราเนาะตัวเราไม่ยินบัวมาตัวเจนตัวเจเน่ถ้าตัวเกย์อะไรพากันพี่ตัวกูเลี้ยจีเลี้ยจีเน่เป้แล้วตอนเช้าหน้าเชงอ่ะแต่ดิ้นเลือดลูกพี่ตัวเกย์เลยอ่ะแต่ที่อายุเทม่าอามองจีตะคุกับโจดีเจ้าอย่างลากเกย์เลยไม่ยินบัวมีมาพ่อในลูกแต่ดิ้นเลือดตัวตะลูกพี่ตัวเกย์อ่ะก้าแต่ที่เปลี่ยนมีรอยชาลากเกย์เลยฮะ แต่ที่ยาลาบีแต่ที่ยาลาบีพี่มาชินิจ่ายลูเรก้าวันตาอายาสวาเนอไลจ่ายวันสวยโทรจ่าองเน่เอ็งนี่จะโทรที่อ่ะไม่ยินบุญโชคดีอย่างยิ่งด้วยลูกสู้ยิ่งตัวมีจ่าตีเลยพี่มาเลยชวามาอเมอุจิเดียวกับชินิตีเลยอภิยามาชินิโกลมังกาไม่ยินบุญยังแต่งกูมาจ้ารอลูกลูกเหม็นสาวเป็นสิบปุตตัวรอพี่อุจิจ่าแต่งตีตัวบาลาพี่จะโน่ อาชีนี้ลีบาลีเปลี่ยนแปลงมาอ๋อเฮ้ลุงเดียอาชีนี้ก้าวมาเองบ้ามันเพี้ยบุนี่สิมาปุ่นเองทว่าเจ้าก็มีในการในการอบิโรเปลี่ยนไปตะเกียร์ทว่าเจ้าก็ลุงเดียปูเป็นตัวก็ไม่ยอมเสียบุเปลี่ยนไปเช่นเพี้ยไปตัวมาเลยไม่ยินบุตรที่มีในลูกใจยาเคลียร์ชีวาเลยทำไมไม่ยินบุกับที่ยาลาเกล้าเนี่ยมีพ่อลาบารอนเลย มุ้ยบีเฮ้มุ้ยบีชาวจารีโตชาวจารีอาตากาผิวผิวแต่ต้องตะเกียจีโต
ฮะมวยวีเลยชาวจ้าลีเลยที่รู้อะไรวีรอยู่ที่เอท่าวีรอคงไล่ปารอเลยไม่ยินปัวตาอู้เลี้ยวมวยพ่อหนังเงยไปวันตานี่เลยทับพี่แม่มวยพ่อเงยเชิงอ่ะปวดหัวเนี่ยมวยเด็กเสียงอารมณ์มั่วชาหูตาเพี้ยบไปเอริกาจ้ามามีมีตัดดิลตัวเสมาไอ้แม่ไม่เข็นเอาตัดดิยาตัวเงยเลยตัวมาเย็นน้ามามีเงินจีโตไปเขมอนเพี้ยตัวกุลุนเต๋อโตเจ้าเนี่ย แต่ชาชัวตาจะโชว์ชินิจาร์เอ็มเอ็มตมีมีมาพ่อไหนรู้แต่ดีเลยตรงหาเอ็มเอ็มเจเอ็มเอ็มเทมาลีอ่ะพี่อุดด้วยเอ๋ชัวจีตัวยามันนี่ละเอ็มเอ็มพี่ยาหูมาเอ็งน้องจ้าหนีบีตาตมีรีร้องช้าหนีบีเลยที่รู้เว็บบอกตมีเอ็มเอ็มสุราที่รู้เว็บไม่ได้จาราเว็บมองเตี้ยวเอ็มเอ็มพี่ยาหูมาเสียสิ่งจีพี่หนีบีเลย แต่มีอยู่เลยสิ่งที่ลงใต้ไรเจ้ปีรอบอยู่ไรตีเลยแต่มีมวยชาหูตาลีมวยเมย์เลยเฮ้ฮู้ล่ะนี่อภิยาที่รู้ไม่พี่ว่าตาล่ะฮู้เจ้อภิยาเอรีจะใช้ไม่พี่ว่าไรเจ้ปีรอแต่มีอภิยามาพี่ว่าไรเจ้สกัดตะคงอ่ะรอคลิยาอภิเนี่ยชินีลากิจารีเมย์เลยไม่ยินบูกาเอเมจังหัวพี่ว่าไรเจ้ทับพี่เมย์สกัดส่งมารอน้าทางนี้เกจารีตุลีอาลงกา ตามันใส่ขันซ้ำมูลเอาไปชี้จารอเลยประตูก้ามอันลีเนี่ยมันท่าจ้าวเอ็มสุราที่ยามียากูไม่จะเจ้าจงยากูไม่จะเจ้ามาละทับพี่แม่ตัวลีตัวกูจะขังกูรอเปลี่ยนพี่รอตัดที่ยาตัวเกเรไม่เลี้ยนนี่เลยจังยาอยู่เปลี่ยนพี่รอพอไล่ตัวไปกูจะกังก้าไม่เชื่อปู่อภิวบังว่าเลยก้าเลี้ยงเว้นเนี่ยมาปู่ที่บีตีส่งตัวเกเรอุบัติเหตุการณ์เนี่ยตีส่งเกเรด้วย ทุกสิ่งอ่ะพี่ไม่สินางพี่แค่ยาเอ๋ชูจูไม่ยาพี่แค่ยาเอ๋ตอนนี้ดูกูจะกังก้าแต่มีเรื่องปู่เอ็งน้องจ้าตัวตากูเองไม่จงส่งไล่ยาลุ่มมีไล่เปล่ามีกะลีกูทบไปกับตัวลิชิชาเอ๋พิวพิววิ่งวิ่งจะโดนตะเคียนจิ๋มปุยไปเช่นเสียนั่นชาวเช่นเสียจีเป็นพี่บ้าเอ๋อันนี้ก็เลยเชื่อใจบ้าเอ๋งาการูที่กะลีอยู่มองชาหูลุ่มเอ๋ข้อสิ้นเนี่ย แต่เจ้าหน้าเมียเลยเส้นใจบางกูงาแท้ๆข้าก็เส้นใจไปเบ๋ชาหูก็เลยไปรอแต่เจ้าบางกูมาไม่ใจปูอีเลยชาหูสูเลยชาหูรู้ไปด้วยสิปอจะมาเลยที่หน้าเมียวอารมณ์นี้ตบหัวเจ้าหนีมีเอ๋เฮ้ลุงเจ๋งนี่ไงโยอามีตบหัวบ้าจะนอนเล่นใจเด้ชาหูต้องเนี่ยตาช่วยกูเช้าหน่อยกะลีกาแต่มาทว่าใจเนี่ยอาตากาผิวเวเนี่ย เนี่ยคนนับพักการทูเทนนั่นมองเนี่ยถ้าจะผิวเรื่องตาเนี่ยไล่ไปเจ้ลูกเชื่อลูกเข้มยาเลยโหลูเอ็งอ่ะขอที่ลูกเอ็งอ่ะขอเนี่ยมีบ้านนับพักการเสียมชาไหนเจ้าอพ่อพี่ตัวต่อไปก็อสูจอมเหม็นเพียบไปงามนี้ลูกหูก้าก็ตีก้าก็เนี่ยเมียกวยมาเสียมชาไหนมาอู้เออ๋อเมียตัวลูกก้าต้าอุจลูกขอตัวจ้าหลับไปห้องละแต่มีลูกที่ลูกตัวบ่ทายเอ็งเกษียจ้าเนี่ยเอาไหม แต่มีเลยอเมริกาเว้ยเสียมชาบ่าวชาหูลูบิวบ่าวช่วยกูเช่าหลังเกเรพอหนอจีจังปัญญาอุตินจังตั้งอย่างอภิอาจารย์ปัญญาเลยมิวสีสวยมิวมีอาชีพมาอเลเดนปัญญาที่ติงทาวาเอชาหูกำยามาซาดามะกะผู้ชายอังกฤษสาวอยู่เลยตั้งอย่างทาร์เอแม่ยังการุตุมีอาชีพผู้บิดกามาเอตายเอจะล่างวิวรอภิรูชามาบ่กวยตายเอปัญญาอยู่ อันนี้มันจู้ว่าสิเนี่ยอภิตามีบารีเอซีตันนาวน้าเลยบารีทับพี่แม่ตาปัญญาสลับไปแต่ในวัวด้วยอภิเนี่ยมีรู้จุ้ยเด่นแค่จ้าเลยแม่แล้วกูเป็นเมมเบอร์แม่เนี่ยรู้จ้าเลยแม่ตามันจี้อ่ะพูตามันนู้ดอยู่ตันส่วนในไอ้หนุ่ยชินีเราเองเพลย์ลงมาส่วนในนี้อ่ะรู้ไหนมาเลยมีบารีอยู่ตันเลยชาบีรู้จุ้ยเด่นตีเลยตัววารีเลยซาดเล่าตัดทาราเองดูดอเรเล่หุ่นเสมาเอง เมาเตียวตาตาอุดีแทบปูบีรอแต่ดันตัดเสียจนะบาร์เอ้ป่วยสุริฮาจิโอเล่ช้าเสียจนเลยถ้ามาชารูชากันวินเอ้ฉันก็มาอัดแดนจ้าจ้านี่นายมาบ่ฮ่องกวยเอาบาร์เอ้ตายเอ้ไม่เพียบเยอะตัวบาร์เอ้ไม่รู้ว่าโตตัวตาวนารีมันจะเป็นเมย์ตาอุรอที่มีอยู่พลาอัลลูเทมาไม่ได้มุ่งเสียจงยูมาเอ้ทุ่งทุ่งป่าป่าเพื่อเสียจนเอ้ นาสงมารอมีบ้านนับป้ามาเต้าและชอลายาเลยชาวตะยาวปัญญาอุจนาไหลไปตอนเรามาเวสปีนิจิจวะ
bawa apyang le miao chong dui kaya re. Dolan da shao chi lan da tuan ne tuan ne tu de yao. Tu garo xa ho. Tu pakong ta ma du li da lago lue ta re. Chirao te ma garo miyaren se jang lao ba ba re. Ala de chay ma do wen bi. Moso a loko ma lo xa yin mani nai ne xa ho. Mi ba na ba ga ma zai bi me. Ta gu chi lu le shou ta lai za re. Pelu do bawa atong bi sa ba la ke de le ma piyo da po. Dagao nao gu da gao gao lai ni yaing piyo ni da de. Tu weyao la re doga. Dagao bo miya la re. Nesta yang doji bin piya ba re. Do mi gaan tu cha da la amma ma keo. Dacha maa yin a jang gai da de. Dilo do miyo gu da di ta biro win za re. Nesta yang doji leo do yong lu ma win za o. Dabi me shakku lo shahu de yao. Shao ni ke le bi. Mi ba ri aro dilo doji de maa. Ta piya du shahu doa li me lu ma te mi za o. Tapi me, tamian tapi me, syahuga ro doa wenane, saya bayar nyawa lemah dengan bilik me. Di lo alat itu lo ya me, sambil sambil lo, betul gama mabio cama wenye, tu alu lo wen tini deh. Nyesin kali bawa gama tini ke deh. Tu mian itu nasi yang doa yang wen, doa mau cint doa mau cint pita cai. Tapi mabio cang tapi no pita cai. Syahuga tak kama mabio bukau. Jauh dia akan lembang begini dulu. Tangan tua yang lalu, lulu pun tini barai. Syahuga di nanti mai ma. Mimi itu tangan terkang si ni jelu lulu tini deh. Belu acang acang ni rumah biasa pun. Hari nama tangan si ni deh. Di lantai tua yang tui nene. Cetan lalu nengah. Nyanya begini usai ni lantai sial lagi deh. Toto kali sial lagi deh ka. Saran jenis itu sial lagi deh. Adi ni aga canggung terpuai pihne be. Bima sangat mesti ni deh. Sabun ni aja ka, puai-puai pihne deh. Kaya tulis senyap, lagau sangat mesti u, tapi ni ka layau je jare. Xiao tuhne aja me, si ma ciri ka. Sabun ni ngong ka si ni deh. Ada ngengan ni si ni aja, biu mamiu. Xiao ya si tuhne teh ni su pih doa gaya deh. Tuh ni cik ngah, ni aja pih tada kena wui bar deh. Chachang, du li niu ma miyangu di lai de. Chitata waagu di chan chen biro piti lai de. Miyanga jiye lepingu daye timen dwa ge de. Chiga du tau biro leja dwa ge de. Eri nao, a jota chen na chen suiga nida dwa ge de. Shahu ka jigaan siu shao dwa re. Ba la re demyangu tau yu ka, chitata waaye dakao jori gu piatao me lo ba re. Shahu ka dao gai bi, chitata waa anna ma du tau yin tan lai si ma be. Ha? อันอันตัวเองพี่ตัวอะไรบาลูเลสุโรจีตัดตัววากาโชคดีลูเล่บีโรถ้าพี่ตัวเกย์จะไม่พี่ไปเนี่ยจะเล่นเนี่ยถ้าพี่ตัวเองจีตัดตัววากาโชคก็อันอันเต็มตัวเกย์อะไรตีเล่าเด็ดแต่ยังกูชาท้าพี่ไหมถ้าพี่นั่นเนี่ยส่วนอ๋อบาลูมันน้ำเลยโรพี่นี่พี่นี่ชาระอ่ะป้ามีเอ๋ตีลูเว็บพี่จะตีละงาเว็บเลสันลูตัวลูพี่ไหม ชาวกามาเข้ามาเชนัยพี่ตัวเกย์ได้ท่าจังจิตตะวันพี่ตัวยันนักกูจะห้องนู้นเป็นพี่ไล่ตัวเกย์เลยใช่ไหมจิตตะกาวอาการมองแต่สัพเพ่ช่วงนี้รีดเป็นยาวกุ้ยไว้กับพี่นี่เราดูไล่ใจชาวกับพี่นี่ยังกาดูเรื่องมันยากจะสิงอพี่ลงไล่เปล่าเนี่ยยังไงกับจิตตะวันกูตัวมันเนี่ยเชียร์จะเช็ดตัวหน้าไปมีกูมั่งเจ้าสับปีรอบพี่นี่เอ็มเอจ้ามาตัว จะโตเต็มมาแล้วล่ะงั้นกูพ่อมามาขันลูกจ้าล่ะเอเคสันน่ะล่ะใส่เท่าเจ้าว่าไรบีโร่ไรเดียมาเลยไอ้หนาวจีตัดวันนั้นกูเสบีโร่ไรเดียเนี่ยชาวกันสอนให้ทอนให้หมดตีเล่ลูกพี่ตัวเกียร์เลยเตยเมียพงกวนนี่เลยมีกมูลีตะคู่อามาเมเชงเวนบีโร่ได้มีเอเชียนพี่เมาเล่พี่เล่จ้าตัวเคลียร์ตะลีกาวีพี่ตัวเกียร์เลยอันนี้ไม่ตะคู่สิโอเล่เส้นตัวเลย แต่เล่นเล่นเนี่ยจะไปเป็นแบบพี่ตัวเกลียดอามาเกตคู่เนี่ยวิ่งไม่ได้มีเอ๋เขาเนี่ยมาไม่คันเนี่ยพี่กันเนี่ยพี่ตัวเกลียดเลยไอ้หนาวมีคนอาลูอามาพงตัวเกลียดเลยลูเล่ลูเล่ข้อแต่งงานนั่นเองมาจ้าเลยยัยลูจีเดียวกับตู้ไปดูท่าเลยแต่ที่ยังรับมีห้องละลูเล่ยินดานุ่นยันเนี่ยลีดันเนี่ยชาวหัวยังยันหนาวจีบีร้องไม่ได้เลยชาวหัวทูลูจีเอ๋ยังวันนี้ก็ชงทัวร์ไล่เต้ ทูลูจีเอ็มยันหนาวเลยเสียใจเลยเด้อแต่งานเสร็จจะเล่าไปชิมเมลูที่ยังไง
เนี่ยตัวพ่อว่ากูกำบังปองทารีเป็นผิวใต้ผมเองจิ๋วเช่นเองจิ๋วผิวปอมาแทบไปรอวิสันทารีแต่สัวเราไม่เอาเปลี่ยนไปสู้ชินยังกระดิบาเป็นเด็กพนักกูสีทารีนักการเมืองซาซานี่ตั้งกรรมผิวมันอยู่งากามีอภูเกะอุตตะเขาเนี่ยมาทาอภูเข้าละจะน้อยอภูสุรอไม่อภีบ่เข้าตาบ่ลูเลยไม่เอ็มไม่เอ็มไม่เอ็มปุยเอ็มเพ มีอพอดอปายยาวจ้าบ่อ๋อจันโอพูตะข้ามะมันยังบูบูอพอเนี่ยมีอะไรขนาดขนาดเปลี่ยวเลยจันโอพูเนี่ยด้วยอะไรวันตาไล่ตาบยาเออพูอะไรลูเลเนี่ยคู่โลมันมีอะไรไม่ด้วยไรอะไรวันตาลาบอกว่าคู่โลส่งเพื่อจ้าบูสุรามันรวยบูบูกว่าอาจารย์ตะคุกุพันลาจ้ามาตากันจะมากะคุยยี่ปีละอาจารย์ตะคุกุพันลามะเกี่ยวอะไร จ้าน้องสนองอภูเนี่ยดูชาวไร่เขียวหูมาลูเลียอูเลียเนี่ยดอริยาไม่รู้ตัวเองเตะไปวันตาจ้ามาอูเลียเนี่ยดอริเขาละอ๋อลูเลียน้าเลี้ยงอภูหามาพี่เมียวอภูอาทิมาเอ็นเอาจ้าเนี่ยจ้าไปกว่าตาแต่มีอยู่เลยชาไหนไปตัวก็ไม่เอออูเลียเนี่ยดอริพี่หลานจ้าหาบอกว่าอ๋อที่รู้ละถ้าสูจะน้อยเอ็มยูรีไปบอกเกล่า อุตตะขังกับชาหูขอตัวเลยชาหูกันเลยเลทเฮียดูเลี้ยวมันชาไปเลี้ยงก็ท่าไรเลี้ยดูเลยชาหูที่นี่มาไว้ท่าเก็บว่าแกยังรักเลี้ยวอะไรประตูมาไม่อยู่บ้านกูเหรอเก็บว่าตรีเป็นไรดอกดูเลี้ยวแต่เป็นจิตเป็นยังเป็นสีมากระปีรอท่องท่าไรเจอุตตะขังกับชาหูยังเป็นคนกูเพื่อปีรอขอตัวเก๋เลยมาจามีอยู่อันจิตอยู่อันกูชาตัวเก๋เลยดูเลี้ยอัตวาลานี่ชินิจาร์ ทะเลดุยาชวาเล่เล่มาพี่ล้วนโซกซานิจาร์สีเป็นกองทำมาช่วยปีตัวหลานนี่จาร์สีเดือดุยาเลยแต่เจ้าเจ้าเนี่ยชินิจาร์อ๋อไอตัวสีก็เลยว่าจีเว่ใจเทมันเล็กแค่ไหนไม่ได้ชวาเล่กูเวลาแค่ไปแม่ตัวลูซินต์ยังเชื่อลูกยูใส่ปีประตูกามาจีมันในเจ้าคุยเราไม่ห้ามเอามาจามีเจ้าเนี่ยเชื่อวันจีตะคุชิมา นั่งสองยาเองจีตลงด้วยลายใหญ่ไอเนี่ยมาตู้แทะแต่จีฮันตู้เร่ชาวจันเนี่ยเนี่ยมิวต์มีแต่ยังกดด้วยลายใหญ่แต่งาเสียจ่อจ่ออมิวต์มีจีแต่ยังกดเลยไอปอมาพยองเพิ่งสลิปพาไปด้วยลายใหญ่ตัวก็ไม่เอื้อเลือดเนี่ยตัวรีกว่าแกตาเนี่ยต้องมีด้วยตัวอภิเอมีชาหูเร่ดิวอเล่โคเกล่าลาลาลูเล่คุณลุงมันมีอะไรไม่ด้วยอย่าเราวันตายกว่า พี่ยารองาดูลีเนี่ยปัตตาปีขนาดขนาดพิวจะไปจะดอสิวลาวังกว่างาดูอ่ะลุงเอ๋ตลอดทว่าใจไหนตาเอ๋ชาวจ้าสุราที่รู้จ้าจ้าเลียเลียเสียไม่เอ๋กว่าห้องกาเอ็มบอมันไทยนี่ละอภูยศนิบอกแม่ชานอตุนนเมกาดอลาพิวเร่ไม่เอ๋อูลีเนี่ยเอาเนี่ยดอว่ารอมังตีมังยีเน่แนมยาเร่โอเคจะนอนตีตีช้าๆแม่ท้าบ้าไหม มีเอ็ปัวที่ว่ามาอสวนเจเดซีสี่อาจีพี่นี่รักเว่ไม่รู้จะเนี่ยซีอุตังบ่เฮ้ยล่ะจะนัวจะมาเนี่ยซีว่ามาลูตีเบาเลยทำไมไม่กว่างามีอย่างงาซีอุช่างลาเข้มาหรออสวนเจเดซีจะมีอยู่ปีอย่างมาบ่เลยอะคู่อะพูปีเมื่อซีฮะมีเอ็ปัววันเดือดทุ่งช้ามือเปียบ่ลาเลยไหมบัลลูซีมีอยู่เลยอะพูอันนี้เป้าซีเว่เกว่ฮอริมา อุตตะขังกันและเทมาสุดท้ายเปียสีตะคู่เพื่อนยาไรเดเห็นตาจะร้ายอย่างเต้าป่านี่เลยสีลงนี่จะลงไหมช่วยๆฮอร์ลี่มิวชาไรนั้นยังกาชีตะคู่ยูลาปีเลยชาวกาสีลงนี่ก็มีนานเนี่ยเต้าเจียนสีเพียบบ่ลางเลยอุตตะขังกาสีลงนี่ก็ชาวเย็บเสื้อเที่ยวเทปีไรเดสีลงนี่เว้นนี่ก็ชาวตัวเกเรเนี่ยลงนี่เปียวิตัวเกียร์เลยนานนับเพื่อสลงอุตตะตัวเกเร ป้าวินเจงูเลยพาสูบ้ามามันมีอะไรหรอนาเรมาเลยลู่แต่ตู้แต่หนูเพียงพี่รอจ้าลาเขเรทวิเมอรีอัตตานุยาลู่เน่ลู่เจ้าวินเจงาพิโอสุนิจาร์เรสกัดแต่ยามหัวผู้ลู่เทลัยมีเรแต่ชาตัวเพียงบ้าโลกาตะคุกุกาพิโอสุนิจาร์เรอัตตามยาเวชาหูเย็นนาเรมาตีตู้สกัดพิโอแต่ยามจ้าเนียเรทวิเมสกัดแต่เนียมาปีตามาเตกเวว นีลาในวิดวาไลในชินิจาร์เรเยลโลนุยาพูดไม่ยาวเมื่อคนเรียนลีแลนี่เลย
จะขนาดจามาแต่นี่ฮะแต่พี่เนี่ยวิ่งตัวจามีเปล่ากว่าตัวเกเรชาวก้าไปทารีเนี่ยคนเดียวอันนายนายเมย์พูดอยู่มีอะไรเงยได้เนี่ยมาหน้าเจริญเสียนี่เลยงาบ้าพี่ตัวมาเลยเขาเนี่ยมาอันนี้เงยชีวิตนี้ติลูไม่จีบเองใช่ไหมจอมีกับไทยเนี่ยมีเลยไอ้เรื่องข้ามาพี่มาจะต้องตะคุ่มสามีเลยเจ้งงจีไรจอดูลีเนี่ยมีอะไรเปล่าเป็นเสียมาทั้งเลียดาสินี่จ้าเลย เฮ้ชาหูอ้าเต้นตัวแกยังไงดูลีเนี่ยมีอะไรจะเล่ากันเป็นยี่มาที่ชาวจ้าท่องท่าอะไรจ้าไหมมีเลี้ยจ้าตัวสิงห์ก็แล้วก็เล่นเนี่ยเป็นสิริยากูบอกมาลุจ้าตัวที่ใจจะกูเอ็ดพี่อาศิพี่นี่ยังไม่มาหกอ่ะอะคุณรอมาจีเป็นจีเอชิมาที่ชาวจ้าท่องท่าเอชิเนียวไปรู้มาน้ำเลยไหนเนาะจะเป็นเขาเนี่ยมาตีเย่เนี่ยเปลี่ยนไปรอปอลากันอ่ะก็มีมีแต่จีมีตัวแกเสียมา เอ็มแม่ประมาณมีด้วยแค่ยามยามเองไม่ยอมจีนนายละออกมาไปละเอ็มเงาไม่พอการนี้หรอกที่เอ็มแม่มีมีแม่เขยตีเราเองพี่ยาอุตส่าห์เขาเนี่ยงานแม่เปียโนเลยอุตส่าห์เขาไหมพ่อจะมาลงมาเอ็งเอาอัตเต้เนี่ยเลยคุณเลี้ยพ่อเนาะเอ็งเอาเนี่ยไหมมีเงินไม่ยืมปุ่นเนี่ยมีตัวนี้นี่เลยเอ็มแม่ด้วยอาเต้มียาเอง ทุกสิ่งขั้นละมาเทนเทนจีมีด้วยลายยาเอชาร์โคเจตตะวาตะคำเองกูบอกมามีอะไรในช่องเนี่ยตัวพี่แค่เขยตะตะวาเองที่เจตีกงอ่ะไม่รู้จะดีเนี่ยกูช่องเนี่ยอะไรงาพี่เลยด่าตัวอยู่ตัวเธอเนี่ยเอาไว้จีจ่างทับพี่ตัวพี่มาชาหุน้ำเลยนะเอาพี่ตัวแกยาเลยอารมณ์กับพี่รีตะคุลูเองไม่มีตะที่มีนี่สิจะมันลงกับอภูพี่ตัวอุตจะเข้ากับ แล้วคนตัวกี่นักก็จะเข้ารู้วิ่งขันซานี่อะไรเขาเนี่ยมาเนเน่พี่ร้านให้ขาพ่อมามาเส้นซาร์เอาไปมีพี่แค่เลี้ยวแทนพี่รอบยังไงเลยจะไปไม่เอเจนจะเอาเช่าในไปไหมเอเจนแล้วก็มาจุ่ยไปแล้วก็เปลี่ยนเลยนั่นแสดงตัวจีเรามาต้องมองนี่เวลาแล้วเปลี่ยนนี่ไปจะข้ามาที่รูมพี่ผู้บ่าวเช่ากับประคองจะมาแทนจ่าเลยจีตระวังกูพี่ชะก้า ป่าวเวงเจงูที่หลายหลายเจ้าทุกสิ่งชมพูที่ตะกุ้งเจ้าสกัดพี่ตันลุทับบ่อหลายปีปีตาตาจิ๋วจ้าในชาบีแม่สกัดลุงเนี่ยมาเตะเกวปัตุเรียบารีพี่ลุพี่ชามันเตียวที่ชงเนี่ยมาปัตุเรียเลยมีหลายตัวเพียงเพียงแต่งาทับมาแล้วขณะได้ใส่ตัวเลยที่ชาวจ้าน้าใส่ทองจีเด็กค่ะที่ดูสกัดพี่ในตันนี้ทับบ่อเนี่ยชมพูกูรีดูบี ถ้าบอลอะไรแต่นี่เล่มหกสกังพี่ตันนี่มาอาศัยไปมันรวยไหนอ๋อเฮ้ช่วงนี้มาประตูเรื่อยๆลุ้มไม่เหนื่อยเลยมาพี่บุล่ะมาพี่งับพี่เท่าไรไหมมาพี่บ้านเนี่ยพี่บ้านเนี่ยจู่ๆจะดุยบ้าไอ้จู่ๆจะดุยสุดละประตูเรื่อยมาตีจะมาเนี่ยพี่ลุ้มมาพี่ลุ้มบ้าเนี่ยเนี่ยเลยมาพี่บ้านเนี่ยจู่ๆมามีตาสูเนี่ยบ้าตาเต็มเลยเลยใช่ไหมตัวรู้กูที่กันกูมาเลยไหม เฮ้เอาที่รู้อธิบายเนี่ยน่ามันเนี่ยงาพี่เท่าไรไหมชาหูเรียบ้ามาเดเลยมันไม่พี่บ้านเนี่ยเดียวจ้องมาเลยโจมันเอาเปลี่ยนยี่บ่าวตะเคียนเปลี่ยนอะไรบ้าแต่เพื่ออะกูเปลี่ยนตัวทั้งหลังเองฮะที่รู้ทั้งหลังรู้มาพี่บ่าวเปล่าอะกูขมยันเลี้ยงเปลี่ยนเนี่ยมั่งหรออะกูยี่ปีไหนรู้บ้าเอ๊ะงาเลี้ยงเปลี่ยนเนี่ยตีอะไปรู้ที่เดเลยอินเลยโอ้ตัวที่ตัวเนี่ย แต่เวลเลยพี่นี่เราตูเล่มีมาปะเข้าใจเจ้าเล่มเปล่าเนี่ยกูยินนายโน่จีจูมันไม่เบาขมยาวเลยเช่นชาบูชีวิตจะไม่ใช่เบาแล้วมันกูตัดยาไปบ้างก้ามาไปอะกูขมยาเช่นนี่เรียนยันนัดเจเดียบ้างมากันยินเป็นจีจะเป็นสิเลยไอ้เป็นจีเอเอากงโชลีจ้างเส้นตัวเอามาแล้วเดินเล่นทัดด้วยเลยไหมเป๋เป๋กูโชว์บีโร่เสียชาวตัว รู้อยากขี้อยู่ชาวตัวเลยไหมจีจูว่าไปท่านเอ๋อคุณรู้กูนี่เรื่องด้วยเจ้าก็ขมยาวรู้ด้วยพ่อกูนี่เปลี่ยนไปยามเลยไม่สวยแต่นายเอ๋อผู้นี่รู้มีตาสวยด้วยชาวอุสิริมาส่งชีจันเป็นสิมีต้องยึดติดกันรู้ไปว่าก้ามาไปที่แกสาวกูเจ้าตามไปชูบาร์เลยมันไม่แน่เนาะใช่จ้าบ้ามันไม่เบาชาวก็จิตตะวันกูทั้งอ่ะ ทุนยามากระโดดเป็นทว่าไงเลยมิมิโอตีเอชวาตาเตียวยาวตามมาหมอลูเซนเตียวยาวกะ
จะมีนักพยองไล่เด็กสกาลุที่นี่เลยถ้าจะมาตีมาตามเป็นพยองไล่ไม่ได้ขณะนั้นกูเช่าชาวบ้านกูเปลี่ยนบีร์เล่จีไล่เด็กขาไอ้ที่ชมงจีเรามาชมพี่ลีรีดโอซูพี่ถอดตัวเราไอ้แม่ไม่เชิญด้วยไล่ชาเลยไอ้ช่วยย้อนในใจชมจีรีอับปางเวชมเงินลีต้องงอนในปางเวจ่ายชาวกาบลูมามาด้วยจังพี่ตัวแก่ยาเลยกันยังเป็นจีสิวไอ้ชาวเอากูเส้นตัวเลยหลังจากนั้นกูด้วยไล่ชาเลยเป๋แบกกูช่วยวิโรสเช่าตัวเลยแต่ไม่เช่าลายาวไม่เช่าลากันเลยนั่นแสดงตัวนั้นเหลียวด้วยลายชาเลยชาวกูเปลี่ยนยอดเทขาชาวกาตูตัวเรื่องมันจงด้วยแก่เลยเพี้ยเพี้ยด้วยอ่ะพ่อเพี้ยตัวเนี่ยมีบ้านหน้าเป้าเปลี่ยนวิโรเปลี่ยนแต่ไม่เปลี่ยนแต่เส้นสายนี่มีบารอเลยเราต้องมาเปลี่ยนแต่เนื้อรูทิงาจงด้วยแก่แต่เมียอันหลงสงเปลี่ยนวิโรเปลี่ยนไรต่อทอปลายยอทอยิ่งปูว่าแอ้อเต็นตัวแก่เลยอันรู้จ๊องามีเยอะผู้เร่อู้จะเข้าเนี่ยเอาล่ะนี่จะเมาตู้เย่ป้องมันแต่แดงอ่ะบรรลุเลยดีรู้อ่ะพ่อเย่อู้จะเข้าเย่ป้องมันแต่แดงอุปยอบยังไรเดเฮ้าเดกูจะเข้ากับมีเปียวเร่ป้องมันแต่แดงไหมไม่มีเลยดีรู้ไหมตู้มีตัวรองกับไอ้แม่ลูลูเนี่ยด้วยกันไหมตู้กับสี่เสียจีพี่เนี่ยวิสูบีมีไอ้มิวสี่ได้แค่ไหนเฮ้าเดไอ้มีเอ๋แต่มีเลยอภิวทีโลเวเอ็มเทมาด้วยกันเราเอตาด้วยกันเนี่ยจะพงษ์เซนได้บ่าวเอเมจิงอาบอกว่าตะคุมาเอ็งเอาจ้าเนี่ยวิลาตาตะมีรีวิวิสัสานให้บอกเลยเมย์บอกว่าเมย์พอนี่ก้าวเชน่าเราตะคุมันไม่ไหลผู้จะโดนนี่ใช่เนี่ยหาจีโอ้อพ่อเอ๋ถ้าเราเมียจะโน่เดียจังเปียบยาท้าวเลยลีท้าวจะโน่ก็มาตาท้ามีรออพูเย่ปงมันแต่งอ่ะเขาเนี่ยมาซวยเนี่ยบีเปลี่ยนเปลี่ยนเปลี่ยนเนี่ยนะปอเผาตีเบางามีเย่ที่เอ็มแม่ตัวยังไม่ยุติเบาดันนั้นไม่เปลี่ยนเนี่ยนะเว่ต่อไปกามจีมันเนี่ยเปลี่ยนอะไรดีวะเราเลยชาวมาเขมิงจีนี่เนี่ยตั้งเงินตัวอุ้งชีวาเลยมูลงลูกคอเลยชาวก้ามูลงที่เอาเที่ยวตาซวยซวยมีมีป้ามาเลยชาวก้าอัตตาวสามชีวิตแม่มูลงก้าอัตตาวสามชีวาเลยแต่ยังมาเราชาวกาโมลงกูท่านยี่ตายินตูจงด้วยเกเรตัวเรียอัดด้วยจงเปลี่ยนไปเลยเดงาจงด้วยเกียร์ละกาไอราไปกว่าชงนี่กาทั่วละเอ็ดแตงาผู้นี้รู้มีตาสัวด้วยเอ็ดลูกอัลวัดจันลูกปีบ้านลูกเปลี่ยนผู้นี้สุราประตูมันเลยไม่เตี้ยวมีอยู่เตี้ยวยากาน้าไล่ตาละกว่างาเลยเอรินเดเมลเพจ้าบุบามเลยกว่าเอเมนแต่เนี่ยมาเก็บมือส่วนหนอชอบยังงาอุโมงค์เสียจิ๋วตัวไม่จีจามเลยตัวเสียมีน้ำมีปกติกว่าหากว่ามูลงยาผู้นี้สุราที่ว่ามันนิบุเกย์ตัวละแต่ช้าชัวกาละพี่รถตัวเรามาที่นั่นไม่ตลงกูงาช้าเกย์เนี่ยช่างมีเนี่ยก้าวมาละงารู้อุจังจังก้าวนี้ลูกที่นี่บ้าไม่กว่างารู้ว่าพี่ช้าไม่ยากในเกษาจิ๋วลูกจีเรียวสีมาพี่ช้าใครหนากว่าพี่รอไม่เกษาบาลลุนยาลลูทุ่งเสนี่ยเตลุนซาลีบาลีชาลูชาญะบอกว่ามีจีดาร์มามาบุบแกจ้าพี่เลยตัวชาสุกว่าอุโมงค์เสียจีอาอัตเตเชสเซจอบีพี่ไปทุทุชาชาสุดโลตุยมโมเซมุริยาเลยนี่เมียเลี้ยงชีวาเอชิญญ์ที่ยาเอาชิลยาบาร์เองอันนี้นี่เลยก็เอ็มบอมาไทยนี่เซชาฮูเนมูลงูกาเชนเอวเวลาเขจารีอาฮะเมื่อซาลีรีบาลาเกะเมนูอาหารสิ่งมีสิ่งเลวีรอช่างลาเกจาราปอลีพ่อเป่าอับายจะเมนูลาเกราบะอีว่ากว่าเอเดียลาทอเลงาสกังพี่บอกชาราปอกว่าท่านอับาเนื้อสัตว์อย่างตัวจีเนปตะบีอับาบารีติทาชิดเลยบาเกะเนื้อสัตว์อย่างตัวห้องละมีอันที่ตัวจังพับพี่ลุติเซียราเลยอีกันน่ารอมีชาวผู้เกวิทเนเมนทูชามุตะคุกุด้วยหลังเคโลที่มีกุมยูมีหลังเคราไปพี่อาเมฮอบาร์เอปะจะนอนตัวเร็วอเมเปียตัวร่าปลุกเวเซนซาเซนซาอาทิมาปอเรียเปียตนาตะคุในจงเงโลบะมีอาที่อเมไลเดอโลโกมาสลุนนายดีเบโกยาหูอิลีตเนจายนอเมนสลุนชามาบะมีเอเองาโยกะอาจุดยาชามิชมิโอเกวาลีมีงานนายเยโตจางกุมีเรสุโรงาพี่เปียเคเรกูรีตะคุตัวบิโรแต
ตีย่าลูกบอกว่าพอลูกกูรีเลยอ่ะป่ะเกี่ยวกับว่าไงเช่นทวดตีนันลีริโอเลยซาจ้าบ่าวสกายเลยเจ้าจ้าร่าบ่ฉันรู้ว่าอ่ะป่ะทวดบ้ามาชูมลาเบลูจีจุยเราซาอะไรเลี้ยงมาเต่าที่รู้เลยไปหูบ้ามเลยกว่าอาการมินุสยาเนี่ยเล่นจะมาช้าบ่าวอาบากาเลยจ้องน้องจุยอะไรบ่าเก๋เนื้อเสียงโตจีอ่ะโตจันเนี่ยแต่เช้าอามาไม่เข้า ถ้าเกิดเนี่ยอะไรไม่เข้าเป้าตุ้งเนี่ยเนี่ยตัวว่าแต่ช่วงนี้ตัวเรื่องวันตัวจ้าบีรอเปลี่ยนทรัพย์มาลาชาร์เอาอาชีพจีราวตีไว้นกสู้จะเจอลูริกาที่ร้านยาเลยแต่ยังมางานในงานต่างเงี้ยจะยังกะตัวเรื่องทิ้งกูตัววุ้ยไต่เมียนจ้าเลยไอ้เรื่องเช่นว่าเมนูช่วยปกเว้ยนั่นแสดงตัวจีอาตัววางกางในปอเลยชัวร์ตาตัวมีมีอาการอ่ะนั่นแสดงตัวเจ้าบีรอช่างจ้าเลยถ้าบีไม่งานรุ่นเนี่ยการอ่ะ พ่อกูมาไม่เจ้าไปเนี่ยชัวร์กันนี่ทั่วหลังเขยจ้าเลยแต่ท้อลงแต่ท้องลงใจเสียงยิ่งตั้งเลี้ยชินเลยจริงอะแต่ยังกูไม่มาเจ้าใจเอาไม่มีรู้เย่เอาเวลล์ขัดแต่เพี้ยเพี้ยเนี่ยนี่นี่จ้าเลยชีดานูลาเจ้าใหญ่ให้กังเจ้าหนุ่มที่นั่นแสดงตัวจริงเลยใจเสียหลังจีรากว่าอาศัยเทมาอัตมเมนิตลูกไว้กว่าแต่ดาวารีอาการนี่เป็นหัวใจของเจ้าไปเลยตัวไว้กว่า ตัวตาบ้านเนี่ยตัวที่รู้ไม่ใช่มาบ่พูนี่เมียตั้งพี่อ้อมยาวพี่อ้อมเนี่ยชอบพี่อ้อมนี่เนี่ยที่ตัวเรื่องมาเวียนมีอะงานมีอยู่ป้ามาทาแต่เลยอาการทรงอารมณ์น้องมันจมพูไปสุดาลีอาทารีพี่อ้อมเนี่ยกว่าป้ามาตัวหนูเลยมารอมาเมาบอกว่าแต่พี่แม่มีอะใส่เทเสียชีตลูกพี่อ้อมจะสู้จะลูกมาดูด้วยซ้ำอาม่าป้าตัวมาสู้ลูกบ้าพูนี่อะเมียตัวชูร่าไปจ้าหนู นี่อะไรกันเจ้าจะทำกับกางมือกว่าลูกพี่ชอบเนี่ยพูนี่นี่บ้ามาทับพี่มาพี่อย่างกางเลยไหมต่อไปต่อไม่เนี่ยมาใจพูนอ่ะนี่งานสกาวหัวน้ำมาถ่ายชัดเจนเลยเดี๋ยวไหมจานยงอ่ะลีเดนเต้นว่าเลยพูนี่เสมาพี่เราทำไมไม่ใช่กันตอนนี้จานยงไม่ใช่มันนั่นเนี่ยจีไรไม่ได้แต่เนี่ยกูชอบเด็กค่ะจานยงอ่ะต้องเป็นจีจะเป็นสิวชอบตัวเลยมันแล้วมันกันเสียงกับพี่เป็นจะเป็นมากับพี่แพ้ตั้งแต่อายุกู สกุลอะไรเดอเอาไว้ห้องซานเนี่ยปวดใจอะไรเดอันนี้เราปลาอะไรมั้งสิจ๊อแล้วพี่เอาผ้าใบโบเพิกอ่ะจะเป็นจีเอกว่าจ้าปอมาเต้นอะไรเดอต่อไปต้องไม่ยากขมยาจะนอนรู้นั่นแสดงตัวเรื่องเว็บเบ้ตัวเองเงี้ยเข้ารู้บ่เลยขึ้นอยู่บ่เบ้อันนี้ยังยากเสียเลยเพิ่งชาไปรวมมือบ่ที่รู้ใจเดอต้องสุดเลยเดอแต่เพิ่งมั้งสิจ้าเนี่ยเลยเต้นยากบ่เลยซาต้องรวมมือจ้าว่าขมยา แต่ตัวยีน่าเลยตัวยีปูโซป้าตาไล่เปียมาเลยจานยงเล่าตัวยามันแล้วมันก็มาในเบยันอาจีโชว์เมกาจีนี่เนี่ยพูนี่ป้ามาเรามาเปียวจานยงยังใส่เทมาเช่นว่ากันทุนยามาทว่าลากิจามาเราเลยอาจารย์ก็เลยชอบลาไปรอมาพูนี่ก็มาเอาอีนัยหน่อยเบยมิงกว่าที่ตัวจีว่าประตูมาไม่ไปอันยาไปไหมแต่ว่ากูประตูมาโซ่เข้าลุยอะไรมีมันมีอะไรตัวเร็ว คุณต้องเสียมาลูบ้ากว่าพูนี่มีอะไรเปลี่ยนเลยบ้างละกว่าที่ลูกตาสวยงามมีเนื้อเสื้อผิวมาไล่ตัวมีที่เอาเทไปตัวไปหรอไอ้บ้ากว่างามมาเปลี่ยนเราไม่งานเลยใส่ชีวะก้ามีงามมีเนื้อเสื้อผิวลายไหมมีใส่ยาไปยาเดียวตั้งมาไล่หากว่างาวัดนามาเปล่าจานยัวพูนี่พอมาตัวกูใส่เปลี่ยนลากไปเปลี่ยนไปอะไรนั่ง ก้าวจะเช็คใครยังกับชีกัดทัดตัวไงเลยจานยูยังใส่เทมารอต่อไปต้องมันจิ้มยาขมยาลูกจะย้อยเอ็มไอเมย์ด้วยพูดไม่ยุ่งวันเนี่ยมาเลยมูมาเลยมามุ่งหลุดคนลงไปว่าเนื้อเสียงโตจีเร็วตัวโตลีชาวลากเกจามีเพียบไปที่แท้ปูบีรอสักตัวเองอพยพเนื้อสีเหลี่ยมเอาเจ้าอะไรที่โตจีเร็วไปทำเอาทรงเจียชาวผู้เชี่ยมาลูกจะเนื้อตัวเจ้าเข้าเลยบีรอท่าเกี่ยมาเพียบไปแล้วตอนนี้จำเนี่ยเล่นในลาได้ไหม ตัวกว่าที่นี่เอาไว้มารู้ลูกจะเนี่ยเต็มยุ่งสักกันที่มาไม่ใช่เนี่ยสมัติตอนนี้หรอกงาหัวเชงอ่ะเป็นอยู่คงไม่กว่าเมียมินใจที่เป็นอยู่ชาวิโรคเฮ้ยกังพูนี่ที่ไปไปงาเป็นอยู่อะไรก็มาเลยกว่าลงจอดีจีเว่เป็นยังเพียงเนี่ยเว่เมียพาไปลูกหัวกูตัวจริงอะไรมินเองเขาเนี่ยวิวินี่อะก็มาเลยกว่าเป็นเจนนี่เนี่ยอันนี้ใช่เลย เลี้ยบอยู่ปีใจมันรู้มาเกินเนี่ยทุกข้าจะตัวไหนเนี่ยจ้าเนาะมิงานเลยกว่าช่างเต้นหนูชาวบ้านเอ
ทีนี้เว้นนกลาเกจะรำห้องละอีลีมีนตัวบ้าแต่เป็นแม่วิววิโรมตัวนี้เที่ยวนี้เดียวมันจะขนาดอันเช่าไปวิโรโคจามะเนี่ยเมื่อกูรอมาคอนเนอร์เนาะอีว่ากว่างาตัวบ้าไปพูนี่ก็ทิ้งเอาตานี่เฉลี่ยงกันสองกาแต่พักกูทอดวางเกเรจานุงก็พูนี่เอ็มยันหน้าผิวแบบผิวพินิตรานุตติทารายมีเลยลูเตก็ยันหน้าจีเนตูนี่เอ ทุ่มยันเอาจีบีไม่มีจอยมาใส่เงินพี่ตัวแกยาร์เลยใส่เทมาเลยลูลูนี่ลีหลันตัวแกยาร์เลยถ้าจะแต่สายยังปกุมยังกุมยังจับปุ่นไล่เจ้าก็เลยไปยืดยาร์เราเลี้ยวชุบแผ่นนี่เลยพูนี่อ่ะจะเป็นกองเพียวเพียวกูช่วยจานุ่นเนี่ยจะพี่วิ่งตัวแกเลยเอ็มบินจะเป็นคนใส่ใจดูตัวเลยถ้าจะทำมาจีบีมาช้าก็เสียดเนี่ยอาศัยกับเขาไปจานุ่นอ่ะพูนี่จะเข้าแต่งงานทางยัง วิวิชามาตัวนี้ด้วยใส่ช้าสาวไปสิหนิเลยทำไมแม่พูนี่ทำมาอัตแอนเปียตัวไรมาอัตแอนเปียอะไรพูนี่ทำงานเปียนพี่รถทุ่งต่างจ้าเลยที่รู้เนี่ยจ้าเนี่ยอะไรมีอารมณ์เสียแต่เป็นช่วยพี่รถเข้าหนิเลยสอนให้โมพูนี่เชื่อเอาไปแต่ขาดยามาตัดที่มาทำไม่เอาสิลากี้อะไรแต่เช้าเช้าตัดที่ยามีใจมาอัตแอนเปียอะไรพูนี่อะไรเปียนพี่รถทุ่งอะไรทำไมแม่อัตแองเงินแล้วหนิวิพี่บาร์ เปลี่ยนทุ่งต่างกันเลยวิ่งตัวเลยพูนี่อาจจะเป็นจะเป็นงูเลี้ยงช้างไปตัวเองแล้วจะเป็นงูเข้าอยู่บ่เป็นกางกางเนี่ยพียงพียงจะเป็นงูช้าอย่างเนี่ยถ้าจะเชื่อตัวพี่รอดตัวเลยแล้วจะเป็นงูช้าด้วยใส่ใจพี่ตาเนี่ยเข้าบ่เสียงงูเป็นอะไรตาเนี่ยน่าเรียนมาแต่เช้าตอนเราจ้าลากี้อะไรที่จะจ้าน้าใส่ทองจีเลยค่ะมิงคลิตอุ้ยอาจจะไหมแต่เช้าเราซ้อมมาสวยไม่เหมือนกันเลย ข้าจะเปลี่ยนที่สุนี่เลยพ่อหนี้ใส่เงินซาตัวเลยตอนนี้มาแต่เช่นสุนี่มิงคลิตอุบาละแต่รู้จักกิสานี่ที่ตอนนี้ช่างหนีมาเลยสวยสามมือก้อนนี่ตั้งอ่ะพ่อหนี้นั่นลงดาวใช้เกิดตัวเกเรถ้าเจ้าเชื่อเรื่องจิวพิชาไรไปแต่ตอนทว่าปล่อยยาสิวมันสาบิดรถทว่าลากเกเรแต่ก็น่าจะมาชมบูจิตะคุยไปแต่เป็นจิตะเป็นเอามาลงสามมาชมบูลาบาร์เอ มิงคลีเดียกูมันมีอะไรไม่ด้วยไรใช่เอ๊ะมิงคลีเดียบ้าละมิงคลีอาชิลียนน่ะมองเนี่ยสังเกตามเนี่ยนิวจอมยันชะมาพียงไว้ปีรอชาทาร์เอ๊ะน่าเรียนปอปอป้ามุมุเนี่ยตาเลียเลยหุ่นอีเลียเชียพูนิกาเมงคลีโอปีตาอินดีท่านเนี่ยมีด้วยนี่อะไรตัวมากับพูนิโอมีด้วยไรอะไรคะเชยุฮันลีเนี่ยจีเนี่ยมีเอ๊ะนี่อามาทว่าตอนเช้ามีรอมาพี่ว้าว มิ้นเดียวเท่าละบ้าลงเนี่ยเลยเดียวเท่าไม่มีเนี่ยมั่งหรอกล่ะอพอมาชิลูบอกท่านี่อะไรอพอมาชิยามจ้าพูละมิ้วเดียวยกะมาจอมเดียวสกัดตัวเองมิ้งก็มีบรรลุกาเกวนายมาเลยจะมาเอาสกัดไหนเนี่ยตัวไม่ใช่บ่าวปีหล่อเชี่ยชินี่เอาไปบ่าวเจ้ามาเลยงามมิ้วมีมินเซ่ไม่ใช่ไหมชัวร์ขอดามะไรเกี่ยวละมิ้งลาสังบีรอ ตามแม่แม่ไม่ยามแม่แม่ป้ามาไหมโอ้ไปรู้เลยมิงคลีที่ยังกูที่รู้ไว้ใช่ยังก็การเนี่ยสั่งสัญญาเดล่ะตัวว่าตัวว่าใช่เนาะใช่ใช่ที่เราไม่จำสิวันเนี่ยมาเก้ามาอู้ไม่เยอะจีเลยไหมสงการนี้ไปไหมฮันซองสงกันเลยเนี่ยตาทุ่งเต้ฮิฮิเนี่ยมิงคลีทำมาหนีดันจีฮะเชียงกงเด็กก็เนี่ยไปรอทั่วโบลางเลยอ่ะพูนี่อ่ะ ทูชาเทียนพยายามก้าวเหนือตันจีเจ้ามิงคลี่อยู่ช่องยันบีรถลุ่นไหลเจ้ทำไมแม่ตัวมาพูนิโอเปลี่ยนเลยบีรถพัดตัวทารีมันรอดตัวเบาพูนิอาปูบีรถเจ้าเลี้ยงตัวเบมิงคลี่ยันเลี้ยงช่องหนูเพียบยี่ไหลเจ้ไม่ยากเบาปูบีตัดที่ทามีราคามิงคลี่ยันเลี้ยงช่องหนูอาช่องตัวไม่ช่องหนูอาตัวมาจีเดียวยันเลี้ยงช่องยันเนี่ยตัวนี้จะจำมิพี่บ่าเอ๋ฮะทูคาพูนิอา ไม่ยอมติงอาศัยเนี่ยมิงคลี่ยันเหนาจีไรต่อสเปนยามยันหนาวก็พ่อออนเลียชินิจ้าไปเอริมยันหนาจีก้าออมเลียบ้าพูนี่ยังเงยแต่บ้าออนไลน์เด้จานุ่นเดียวดูเดียวยังแต่เนจีเนออนไลน์แต่งูจ้าไรใช่เฮ้เขาปีตาเตเป็นจะเป็นยังไงกันแค่เดียวท่านเนี่ยเชื่อเรื่องเขาตัวนี้ยังกันเชื่อไรเด้พูนี่พูนี่จีก้าไอ้หน้าแต่งบีก้าคนไรไม่เอ๋ เปลี่ยนทุ่งแต่งงานทับบ่มันลาบ่าวนอกจากทักกาทักกาตะอู้เนี่ยอบิโร่แต่งปีไรเจ้พวกนี้ทั้งงานพ่อแต่มาทำมาแล้ว
Janyo say pulagere. Tajao, Pasane tau la tema de lazy ganga. Puni shimin nea massa biro twalagere. Lama lit oone at damp biro. Pawinsing whom yet seem a pier a gay calagere. Majami the pinji to pin air. Chomo di to kui and nago shanagere. Chomo boma, Puni bountari gong bongo bilia that we are. Biro, Puni a shed in it taule. The pinji ama do like shire. โพนี่กูก็มาตุยเอาที่กองเพียงเนี่ยชาวตาวาเลยจานัวโพนี่อยู่ป่าวินจะมาตุยลูตุยเนี่ยไล่ไปรอชาจีบาดีเลยจะไปแม่นี่ยามมาตุยเราอะไรทิ้งอาซาบีโพนี่อยู่ไปรู้มาชามาตุยจาเราเปล่าโพนี่ฮะทูซันซาบีพี่เอาสองตัวเกลี่ยบาร์เราเลยมอสัยนี่จีอเมริกันอุจานยุงอ่ะแต่เงี้ยเจ้าโพนี่เนี่ยเป็ดเตอร์สแลงอุ่นส่งตาไรเด้อ เอร่าบ่าวเอ้พูนี่ยังงานเนี่ยดูนั่นแสดงตัวเร็วตะขอตัวเองเจ้าเชื่อมันลาเจ้าตัวกี่ราบ่าวไม่กูเหรอป้าพี่ยังไงเนี่ยพูนี่สุดเลยลูกจะนอนเสวยสาวอะไรป้าพี่รู้เลยสุดหรอจะนอนตลอดรุ่งอ่ะนั่นแสดงตัวเร็วตัวกี่บ่าวเอ้จงเกล้ากันหรอชาวก้ามีมีเอ๋พูอุตส่าห์เขาเนี่ยเป็ดเตะแสดงหัวฉันละเบ้ดูจ้าบุไลเจ้าพูนี่สุดเลย ลูกจะย้อนยิ่งจะจ้างกูเปลี่ยนอะไรเด้อะไรก็อุโมงค์ใส่หนี้จีเอ็มเนี่ยนะมุยยะก็จะมีอุปยังในตัวแกเลยพ่อหนีเอาละมิงาพ่อหนีลูกมีพ่อวิเปลี่ยนเอ็ดเดาลูกมันมีอะไรจ้างกี่อย่างเอาละเข้าใจปะสาวสาวเปลี่ยนเอ็ดเดาชอบบูเทกันทั่วหลายเอ็ดเดาเลยตัวกันจะนอนกูเล่นยามไปไหนจ้าจะไปเมื่อไอ้ช่วงนี้ก็ทั่วหลายเกจจ้าทักกันหรอช่วงกลีรีเว่ช่วงกลางจีอันนักกาว ช่วงที่ที่เรียกตรงกันออกมาสาวๆไปงานช่วงนี้ก็ลุลุทั่วหลายเกลี่ยแต่งงานแต่ยังยกกันยานน้องนี่ตาลาลูกอ่ะลุลุยาอาจารย์มิวมิวอาชีนี่มิวมิวเนี่ยตีสงจ่าเลยไอ้ที่เจ้าหนี้เทมาโดตาเนี่ยตีเงยเย่บงหัวเช้าเดโดตาจูจ่าเงยเย่บงจูกูยาสีเลยอาจารย์ที่อันพี่เด็กโดตาอูไปแต่ไหนเงยเย่บงไม่เช้าแล้วที่รู้ไปรู้ว่าตาเรียมหัวเนี่ยตีแต่เลยเสียงบงหัวเช้าจ่าเลย ล้อว่าจังตีไปตาปงหัวเช้าจ่าไหมไปตาปงหัวเช้าอย่างจังอ่ะล้อว่าจังพี่เจล้อว่าจังจังไปตาปงอจูกูช้าเสียอจังเดียจังพี่เจล้อว่าอูไปแต่ไหนกันอจูเดียพี่เจไปตาปงหัวเช้าไหนอ่ะอันนั้นรู้ไว้มานานเนี่ยตีอตุรกีปงหัวเช้าเดเรอจูสักกูรอไม่รู้ไว้สักปีรอด้วยไรจ่าไม่รอมาถึงอารมณ์พูนี้ลูกมินตีเยตัวงาตั้งเงี้ยเจียงพูนี้ไปพี่มาไป ตัวแต่เมื่อเช้าตอนนั้นล้อว่ากูมาเปิดแต่ไหนลูกไปตาปงหัวเช้าตัวเกเรลูกงาเทเน่ถ้าจำโมไอรีบอกว่ามาเลยไปตาดูตัวเนี่ยไอ้น้องจ้าเบ้ตาทำไมเรื่องช้าหลังจ้าพี่มาวะไปตาบอกว่ามาไอ้น้องจ้าอะไรพารีสีดล่าอ่ะปะสีดล่าบอกพูดลงยศว่าพี่ยังกัดที่จะเจ้าเนี่ยแต่ใส่มือสีได้มาหอบเลยสีว่าเลยเช่นนู้นเช่นตัวเนี่ยด้วยเลยส่งกันจ้าไรเคยตัวไร แล้วมาตาสีอากูนี่ต้องเนี่ยไปด่าอยู่ด้วยสิแกจะรับไหมถ้าจำโมยศว่าพยังกะอเปรีบังกันล้มยาวลุยสู้ด้านชงเนี่ยไม่ใช่ไหนบูเรอเปรีบังกูใจยังสีเร่แต่ยังพี่เจล้อว่าโมฮะโดดะมาหน้าแต่ยังอยู่ตีลาตมารีเจียนยาเนี่ยเปย์แต่ยังไม่รู้มาจ้าหลวงมูเกะไอ้รอมาตั้งเงี้ยเจียงผู้นี้ฮะมาเก้าเนี่ยไปจ่าปงบ่าวกูช่างนี่ว่าเลย รู้แต่เนี่ยตัวเองเนาะเนี่ยบางเช้าเสียนี้ว่าชีวิตบ่ตัวเราเจ้าเสียก้าวมาละผู้นี้ยังมีบ้านเรียนไม่ใช่จ้าหรอกกลัวลุงแกจ้าไปตัวยังยังมากันแต่สิ่งที่ฉันชี้นี่ตีเลยมองสิ่งนี้จีเนี่ยแต่ไม่ได้ไม่ยังมีด้วยเป็นชาเนี่ยไปมองสิ่งนี้จีอุจจาระผู้นี้ยังยังมากกว่าจูจังเปลี่ยนไปผู้นี้ยังสนใจไหมชัวร์อุ้ยสิ่งหรอมาผู้นี้เนี่ยมีทางสุดด้วย ส่งตัวตัวชี้แจงเป็นสิ่งมีมีกันลูกไปเลยฉันต้องการอุปสรรคตัวมีตัวเป็นไปกับส่งช่วยเลยอารมณ์ตัวอันยาแจงไปเลยแต่เงาพนันที่กาสากันลูกไปว่าเลยแต่ยามาผู้นี้ยังมาโดยกาเอ็มไม่แม่เจผู้นี้เนี่ยดูสนิทตาทำไม่เร็วเพียงเพียงช่วยช่วยเนี่ยไว้กังสาลานี่ตัวใหญ่ผู้นี้อาตัวมาเก่าเนี่ยบอกว่ามาล้มยาวตัวเก่งไปเจ้าอารมณ์กังยามมุยยามผมบอกว่าเขาจะรู้มาเพี้ยเจ้าตัวบรรลุอาจารย์เจ้า
มาเก้าเนี่ยบอกว่ากูชาวตัวแกยาราอยู่เปลี่ยนไปเลยถ้าเจ้าพูนี่ไปตาบงบอกว่ากูชาวตัวยาเจ้าเจ้าหิงโง่เนี่ยบางชาวเสียจอมาติชิกยาเลยพูนี่ก็ลาดูไปชาวหูเนี่ยตั้งใจจะจานยงโง่ว่าเอ็มแบบไปเลยไอ้หนาวอารมณ์จงเปลี่ยนตัวเนี่ยไปทุนยามาทัดตัวแกจ้าวอะไรชาวหูก็ประหลาดก็ยังสนใจบ่เปลี่ยนมาส่งจงบุ๋มมาไว้ตีลายชาเลย ลีมีอาตะกันไก่ดูเลยตะกันไก่เนี่ยชินเลยชาวหูก็แต่ช่วงมันเนี่ยแต่เจ้ายังไงอยู่เรื่อยเลยเนี่ยอากูตัวอันลูกก็เราเตะตู้ลูกคุยยามาเกี่ยแต่ใจชาวหูนี่มอสุอันลูกก็มันลูกเพ่มันนี่นายมุลานี่เนี่ยงาจางหัวเตี้ยดูเรียเลยงาเอาไว้วิพันธ์ในใจวิหะงาเอาไปดูเรียไปลูกวิพันธ์ในใจลูกเลยติดๆนี่งาโยยกันเลยใช่ไหมแม่ตอนเรื่องวิบีตาเขาเนี่ยเพ่ พันลูกพันเนี่ยอาจีตอนเนี่ยเราดูเราหนีเลยเนี่ยงาลูกก็หน้ากายมีกระดิ่งอู่กาเนี่ยลูกลืมอยู่พันยามแม่เสียชีโลใจหนีจาระเลี้ยลูเรลี่ถ้าเล่าได้ไหมนี่ไงเหรองาเอาบาปเชื่อลูกใจจาระเลยเอเมนี่เอาบาปเชื่อลูกใจอะไรเข้าละนี่งาเอาเชียนยีจ้าสกามพิวราเลยมอบผู้ลายชาวเข้าเดลีงาเงาเนี่ยเชื่อลูกพิวราเนี่ยเงาเปลี่ยนบิดลมมาใจเลยชาระเป็นห้องละ อ๋อนี่เงาอากูจ้ารอดีลูกสกามิวพี่วิบหอกละนี่เงาดีมั่วสู้อัลลูกโก้ลงนี่ไปแม่เนี่ยใส่ตะกูตะโพจ้าโลงากับยามิโรเชียร์อะไรบ่เหะเกะเหะพี่ยาตีกันชาหุยไปกูสวยเลยไรเจ้ตุรุเนียกะเงี้ยตั้งเงี้ยจะหนีไปว่ามาแต่มียีซาไปว่าโอ้กูพี่ยาลาจ้าตุเมียเชียบไปยาตีเอ็มีบารียาชาหุเนี่ยตะโพมันดูเจ้าท่าเจ้า แต่มีซาเนี่ยก็คุยจังคุยวันนี้ด้วยจ้าเลยชาหูนี่เงาคุยพี่ฮะงาก็ไม่รู้คุยพี่อะไรเฮ้ยล่ะชั่วเช่นจีว่าล่ะฮะไปรู้พี่จ้าเลยยังไงดีไปรู้พี่อะไรงามีบารียันนี่เนี่ยแต่พอมาดูบุษราเนี่ยเล็ดตีตาไปงาโกนี่เนี่ยแต่พอมาดูร่าเนี่ยมีบารีมหอบุที่จะยอมลงไหมงาโกมาดูตามาพี่นี่จ้าร่าชาหูเย่ เอาแต่ชาติยาวๆในปีสามเมษส่วนไปรู้ลูกจำเลยมีเสียงจีก้าจ้าบอกเลยอาบากาเลยสู้มีสามีตามชีเดียวอาก้าเนี่ยชูเบียมีบ้าเอเชกุคุ้มไม่รู้มาหอบตะอู้เต่งทุ่งทองมาที่ส่งมาตาส่วนตะตันลองชูเบียจำมาหอบผู้ยาหูที่รู้ว่าอัดจุดูนี่ตอนใจจูจ้าใจอัดเต็งเต็งหอบเพื่อตอนจ้าไม่มาหอบละเอาเองอาตียาวๆในปีสามเลยเป็นอะไรลงเลย มาแทตาเรื่อยๆชูไล่ปะนี่น้องนี่เก๋อ้าชาวเย่ไปกับกูสวยเลยไรเปล่าเนี่ยโอ้องเลยงากับเจ้าตัวของลิงสวยเปล่ามาชาวนี่น้องนี่อาจารย์นุ่ยอาจจะใส่ตัวแกจ้าเลยชาวก็มีอาตีกูบอกมาจ้ากันแต่นี่กูหลังจีไล่ไปตัวนี้เอาเชื่อมไปรอดด้วยใจนี่ก็มีอาตีรู้เองจะน้องเป๋เช่ก็อยู่ปงจีมาเพียบไป ไอ้เกาอยู่ปงจีหาแชมเปี้ยนบ้านมาสิวะเอ๋ชาวก็นั่งเสียงโตจีเรามาเปียยังลาบีเรก้าทูจ่าเรียพี่มิวว่าชาลังเอ๋เนี่ยพี่เป็นยามพี่ตูดะบ้ามันมีเนื้อชาเรียวมีเนื้อมิดเด้เชื่อคุณเลยมันเลี้ยงตะพงเลี้ยงตะพงเนี่ยเจียงอ้อมมาไม่ทิ้งไม่ชาตัดแดนเนียวชูตัวเจ๊ได้เป็นมีด้วยเนี่ยเอ๋แต่ดันนักกูอาตุรุสิวชาวหลานนี่จ่าเอ๋ทับไปไม่มาเล่นมาเก่งหัวเจ้าตัวมา แต่ดังอ่ะต้องกูพี่นี่เลยชาวจ้าเดียวไม่มาเดียวเนี่ยต้องเนี่ยมาพี่จะพี่กลิ้งเงี้ยเดียวไปกลิ้งเงี้ยรู้แล้วสวยวิเคราะห์แกจ้าเลยชาวจ้าเนี่ยไม่มากะกูจะไปมาเอาไว้มาเปล่ากูทีกลิ้งเงี้ยรู้เอาไว้ซ่าลงมาเก็บเปล่าต้องอย่างสั่งลงอย่างนี้นาเรียช่างจ้าเนี่ยจ้าเลยตัวกูจี้อะไรกะอาสาสาวกังสาววานเลยสาวสาตาวจ้าอย่างไหนมาดูอันนั้นเงี้ยเปียเปียเนี่ยสิ่งนี้ใช่ตัวไป ชาวกับญาติเนี่ยกูเชิญขวานเลยเด้นี่เบต้อมรู้เลยชาวนิยมญาติขนาดชาวนิยามาทว่าไงเด้ญาติมาชาวเย่จ้าเบงโอน้ำเลยนายสวานเนี่ยงี้จีเจียงเคเด้ชาวเย่ละเทมังกับพี่ป้าเนี่ยทุ่งตาเร่มักสีจ้าทุ่งจะทุ่งป่าตาเร่ญาติกันตุรุเนี่ยด้วยชูลาเคเชไหมมีตาสูต้องยกกะนิยามาเจ็ดแต่งงานชาวกูจีเนจ้าเร่ ชาวกาตรูอันน้าหัวชาวต่อและเทียอัฐกุปีไรเด้
小家姐来又来着。生你那个里来，阿三三门对着卡，阿大安安的，懒懒的咋嘞？哎那，小虎哥表表呢，面龙里呢，这组真啊进来着。阿透过小马摆卡，托尼阿妈对月月呢脱垮大咋嘞？小虎面的是有变少了咋嘞？你别多话嘞，小虎。路拉路啊哈，阿路这幺幺干呀？瞧你的拉路啊哈，哎，好啦。你把对来的嘞，没对吧？我阿爷骂了吧？到外地也黑，我边都没啥好，到家阿皮那没努耶，我好没对路别的哪等你吧？我没，下午个，这把肚里没米奶奶一下哟，米奶奶十股酸股下去个嘞，那是用多瑞嘛边拉比个那个皮包嘞，明明多瑞嘛吃那来耶，没多少三皮个得提了多嘞。咱们老妈阿婆偏都乌着搞呢，得提了你先转，哎嘛车嘛追来，明明有阿面包西龙路苏家带追来，阿里西龙家阿尼点事的咯，哎嘛车家给啥个阿妈没啦，明明这个月到到每个的拉苏啦，哪么来奶毛？这也嘛啥好个，母龙呢都耍边些，谁也别提这个月阿尼嘛偏少来嘞，这我拉将阿打你嘞。哎，你这些表姐啊，谁看俺都等好你啊，撇把嘞！说个这偏偏的，人家都拿来看，都等的你来嘞。他讲，都等我为了你阿哥睡来下嘞。这些几个天天问真一点，那样阿妈这些几下，每每我都得担心你嘞。阿你家这边女伢嘞，皮嘛，为人比我帮你家嘞，常被帮你伢嘞，托你阿的手，撇起来撇你嘞。这派说嘛，路妈妈大名言，阿爹妈骗了我，阿东表郎给咋子没？你个阿带你阿为侬啥好？过年盲目带高你阿爸瓜，哈瓜，这多那么干那些阿爸瓜，无论阿找着的，谁也别就看了人家的钱，找的嘛谁在端给的？啥好呢？先比我少拿给的，谁也就拿个少拿的一卡，啥好谁他妈阿露露呢？李兰拿给的。出家家的苦苦都压着没路，地来压来，地路撇着把嘞。大家好，谁也别急不，没地没单的，烂皮罗进来没嘞？对来家那个，飘飘的站边边，这臭鸡妈嘞，看那估计是呗。刚刚弟弟，切单了单多个，阿会不拉那天，这臭娃儿干嘛趁手抱你家呗？阿如果是真啊，你也干嘛趁来家哦？见面不嘛来聊你家嘞？这臭娃。这个龙阿妹的土产啥是你家的？刚刚路刚那么走哎，亏刚我得他的路哎，都罗刚生意都刚看啥你家嘞？来这偏偏的山当你家嘞？文化咋还没走？周末咱们路里见面联系哎？阿伯帮咱娘那么对吧？下午刚妹妹过妹妹没用起来的哦，伢阿妈妈们拎着捧拎着捧的是你的腊肉，百文钱面贵没得贵木着。明明也没龙女来啥看样的啦，黑搞木龙，明是一包进来神，把米样的嘞，把我米样买来瓜，是一只一摘没，把妈妈米样，明伢来瓜阿冷的家呢，我找着门门第一单呢，你话，明伢有把米露来瓜，米样嘞，诶，米样嘞好了，把嘞，把我米样来嘞，我来米露把来瓜。爸妈妈咪呀吧，阿瓜咪呀嘞。下午个，这个人民多嘞问哪个嘞？独立那咪哦，国内么官员又上哪个嘞？都问哪个嘞多个？那是样多钱？多嘞哦，这多个里问要哪个咪人嘞？一边帮忙趁啥嘞？钱样又对来啥嘞？加起俺们一边撇把嘞，现在嘛退去那呢，撇多个呀嘞？查查。这地差不多来多个嘞，车伢人也表么多走，懒得上龙天天去帮你嘞。等你伢晓得卡，穿过这库段，加车伢人个表多个嘞，然后暗暗等多个伢嘞。咦，加车伢个听你伢妈，阿露露表多话啦？啊，都对来伢的车伢人，加车伢人么好不？留着养眼车伢，怕那么把怕挖扁的蛋。
ลูกชายริกาไปลูกชาวนาเขียนอะไรใส่เหมือนสาตัวเองทุกตัวมิมิลูเวมองสูตรยาวไปละเจ้าก็ตามมาเวละเจ้ายังลูกาเนสัยยังโตจีเรามาล้านเอาที่ลูกเนี่ยไล่ตัวเองโตจนลากีราวเวมันตีไหลพงเชียร์เชิงกูนักการนี่มีไล่ไปจ้าก็มิมิโกเชียร์กันนี่จูบีโรสร้างนี่ไปช่างมีเอาเนี่ยมาล้านลูกเวมันตีท่านี่อ่ะตีเลยขนาดเล่ามาตัวยืดตัวนี่เลยแต่เจ้าก็ ฮะเสด็จจะบ้ามาละที่ดอจีเรามาเสด็จเลี้ยงชีนีเราชาวกาตอนนั้นจีเรียวชาวมันไม่ตีไปชาวนาเกเรพี่มาเสด็จกงจีรักว่าพวกนี้สูบปลาเกเรลุงสามมันยังมาละเอชาวกาเสด็จกงจีอยู่อันเต็นสวนในงี้จีนี่ไม่เลยไปเล่าจ้าตอนนั้นเลยไม่ตีอ๋อจะเป็นตีพี่ยังตัวไปเสด็จจีสิวอายุง่ายชาวตัวเลยไม่ตีหรอก เสด็จจีไปเอาตัวมาเลยตู้ยืดกงจีสิวอายุง่ายชาวตัวเกลือเสด็จจีเป็นยาวทอดตัวมันไม่ตีไหนปุ๊บเสด็จจีอยู่น่าสงสารเลยชาเลยเนี่ยที่ชาวตัวไม่ได้ฮะจ้ากูจีว่าละจะโตจีมาละเว้ยชาวเสวินสาตัวเกลือเชื่อหนุ่ยกาจ้ากูจีสิวชาวตัวเกลือทุ่งเองจะกูลองวิพิวเส้นเจเน่ดูจีตัวกา ยังบ่ได้เป็นจีจะเป็นอามาทลายตุ้งเอ๋เมื่อที่อยู่ชาวนาเต็มไปด้วยแกงเงาเนี่ยตัวกูเร็วเขาแกเขาแกชาวกูจะอยู่ชาวตัวเองอันนี้กูชาวข้ามากูจะเอาปูไปด้วยจีเราอันอันเต็มไปด้วยลายชายดูเลยเนี่ยมีอะไรกูเอพี่มาทักเลยกูเร็วเวลาจานเนี่ยตะกูลองอีสิตัวกี่อะไรกูมีหน้าจะมาสวยทายข้างล่างลีดอย่าตะชุนชุนเนี่ยลูกแค่ตัวใจ ลีมาใจเพื่อนในลูลูลูกแค่ตัวเองกูเรียนมาเต็มยี่กูสิ่งหนึ่งดอกเดียวผู้มีอะไรอย่างไรนักการลีกังขังกาเจ้าเปลี่ยนเทม่าสั่นเปลี่ยนชีวาเองสิ่งหนึ่งดอกใช่ไหมเจลิแม่เจ้าตัวจีก็ตีเลี้ยจานี่เลยสนอบกันตัวจีก็จีตัดตาพอมีอะไรจะเลี้ยชีวิตชาวตัวนี่เลยจีเป้าหน้ากูอะไรเอรีนี่ละก้ามีชาวกามันนี่นายโน้เวเอรีพิสิริชูบีรอ กูเพียงกูอยู่สองตัวเองชีวิตก็มาจากไปสายอาชีพที่นี่นี่อาศัยอยู่ทั้งวิโรสิจอดแต่เสียงไล่ปาร์เลยเจ้าต้องยึดจุดตรงปกันนี่ไปแล้วจะไล่ต่อแต่ยังเป็นยึดจุดเป็นแล้วไม่ดูไล่ยัยแต่ยังดีอยู่เลยเว้ยแม่นี่เลยแต่ยังดีไม่งานลงกูสักคู่ไล่เจ้าอะไรนาวตัวบังกะลีอยู่เลยตัวใหญ่แต่เป็นทักษะเส้นหน้าไปรอช่างส่งตัวเป็นลีอยู่ใส่ปลาสาวเป็นคู่อยู่ไล่เจ้า ฉันเนี่ยตั้งใจซื้อจอยเลยพี่รอกูซื้อเปล่าไปตัดดอกยึดตีส่งเป็นอยู่กับอะไรที่ลูกกูรันสักแก่ลูกได้ยังไงจ้าฉันเนี่ยมันยังสาปีที่พี่มีอะไรอะไรนาวเส้นดอกกูอุ้งชาไปกูเปลี่ยนกูทั้งหลังเขียวอะไรกูเปลี่ยนมาทั้งเลยดูเลยเนี่ยมันจะทำกูไม่มาเลี้ยวไปเปลี่ยนพี่รอชูหลังเขียวได้ยังแล้วได้เปลี่ยนหลังเขียว ขนาดแม่มาช่วยแต่ไม่จีดกาวแม่มีอะไรไม่ตุยไรใช่จอเชนตัวกูเห็นเหรอหน้าป่าให้จูจีเรียกกาหนิเลยชาวกากูเรียมาเส้นดูโตกูตัวพิวเกล้าจะเชื่อไม่มีเหลือตัวเลยยังไงกูยิ่งมาเจนไหลไปพิจเทไรเลยอาศัยลุ่มยากาแต่ไม่บูจีเอ๋ไรอย่างนั้นบ้ากูที่มันตัวเองเลยชาวกูวันตาอายาพิจตัวเลยมาลงมาเชื่อในสิ่งนี้เลย แต่ไม่บูจีเสียวช่างพี่ตัวเองเลยอันน่าอุ่นช่างนี่ค่ะเฮ้ยช่างต้องเอาเช้าเช้าหลับเป็นข้างซ้ายอะไรเลยจานนี้ตัวช่วยแต่ไม่บูจีไม่เข้าเบาเสด็จจีดอู้เว่เสด็จจีอาเชื่อว่ามามีอะไรแน่ๆติงเงี้ยสอนเอ็มย้อนนี่เลยอะไรมีเงื่อนมีอะไรอะไรช่างก็ลงสามารถที่แหล่งตัวเก็บไปอะไรจะช้าเพียงอ้อมไม่ไล่ป่าเลยช่างจะกูลองช่วยเสียมีอะไรแน่ๆ ฉันเนี่ยมาปูเหล่านี่เลยตะโกนลงเลยมีใหญ่แค่ท้ายยาตัวเว้ยไอ้พี่คนนี้มาแล่นบินรถนู้นอะไรไอ้แม่สุราวรถตีไรเด้ทับไปแม่มาโยงเยี่ยเดียวอย่าลงดูเทมามีอะไรยานี่เลยจ้าหนีจะตีจิ๋วว่ามีอย่างนี้มีเลยฮะงาอีเมกาเจ้าเสียกังเลยจ้าตัวกังกูมาพี่มามีเลยแต่อากูตัวเว้ยงาจีเวลาพี่จ้าตากังกูบ้า พลูเจ้าจะได้จีพี่ตัวยาละเลย งามยาเอ็มเอ็มเอาไป
อภิมาหมาบีรอเปลี่ยนไม่เอ๋ตัวดีเอ๋อภิมางาหมาบีรอเปลี่ยนไม่ทำเอาโลสิโตกาตัวกาเปียร์ตัวแก่เอ๋โมเลงกันนี่มาเอ๋เปียร์ตัวแก่เอ๋เช้าน้าเป็นมามีกุริตลูลูเน่อูบีรอทันเอ๋ทอยเงินปูกาเตยเช่าดูสูบีรอมีโชนี่เอ๋เช้าหัวกาจีรินเจกาเชโกงเงินเงาไม่เจ้าดูแลไม่รอจีไรเอ๋เตยเดียดกังอ่ะ มีดาวดูเทมาล้นลุ่นนี่เลยมีมีแต่เพียร์ชาเร่จีกงสู้ชาเร่แต่ยังตีก้าแต่สู้รู้ขันทายังก้ามีเก่งขยันเลยสิเนี่ยทำไมแม่แต่ยังตีก้าง่ะตีได้ยังไม่ตัวเบาเชื่อเลยตัวเลวยันนี่จ้าเอ๋บัดจะจิ้วห้ากันน่าจะสาวอ้อมยี่นี่เลยชาวก้าเชนี่มาปูหลังเลี้ยสิก้าเช่นเช่นแม่ยันน่ากูรู้เปล่าเลยเด้แต่เพียงเพียงมีเราไม่เยอะเลยเนี่ยที่ไล่มีเลยก้ามีดาวเทมาบ้ามันไม่เชียว มีกูรีกันตะลุลุเนี่ยตาด้วยมีลายยาเอ๋ไม่ใช่หรอไม่ใช่หรอน้องมาลูกคะแนนสูตรทอดตัวแกยาพามาใช่อะไรตาพามาโม่เบาเอเมชาวกันเขาจะเช่าขายงาเปล่าไรเจ้ทอยยิ่งปูเลยตามเพื่อตัวปลุนน้าเลยใช่ไหมไม่ต้องยอมเป็นเพื่อตัวแกเลยข้าเลยส่วนทุจริตเพื่อเพื่อเอ็มแม่เนี่ยปัตตะเขยมีบ้านน้าบ้านเนี่ยพ่อเพื่อตัวทอดไปกูเจ้าเพื่อจะเป็นแม่ ทีลูกเอ็มแม่มีอุปถัมภ์มาไม่เปลี่ยนเพียรโตมีมีบาดาเช่นเนี่ยมาติงท่าเลยเด้งาแต่จะว่ารู้ยังอัตตะกูมันเต็มเพียงปีละเว้ยตอนนี้ตัวมีทิ้งเขาเองกูอัตตะกูกางเกงบุตรการุสังทายาเม่ชาวกาเจ็บบวางกางมือสูงเนี่ยเป็นตัดเจ้อัตตงยิ่งสักกาพลาวจีมาเกลี่ยมันเตียวมือสูงแล้วเนี่ยกูมันสั่นหล่นในที่บ้านละแต่ยังมา เป็นยิ่งชาวมาชาวตุยชาวดารียาชาวเจ้าหน้าที่สงสารสองตาสาวสองลูกผู้ตัวใจมินจ่าเอ๋ชาวมาลูจีดูกาเนสเซียงตัวจีเรามาตัวว่ารีกังกังสีเอ๋มารู้ลูจีเนตเต็มยูสาวที่ตัวจีเรามาเลวบีรอเป๋มามาไม่ยานายอ๋อฮะที่ตัวจีเรอเวนบีตะเข้าจำลูละมาเพี้ยเปล่าบีฮะแต่ชาตัวเวตัวจำไม่เลยมาเก้ามูละแต่ชาตัวเรามา ที่รู้ตัวว่ากองกองมันชีบูรู้จบยอบไปวิเวกามิเลนั่นแสดงตัวที่อยู่ตัวจ่าไหมตัวเล่นลาเล่นวนเล่นทัวร์เล่นจวนในตัวประตูสิเลยที่ตัวเรามาจากขนาดตัวหลานนี่จะเตะเทนต์มาพูดจังเลยมันในกาตีตัวไปเอ้อคุณรอตีเอาไปสิเลยตัวกาประตูเลยชาหูบ้าชาหูเฮาล่ะที่กองลีเล่นั่นแสดงตัวเรา มาจากขนาดตัวหลานนี่จะเจ๋อหรือจะดีอย่างไรก้าวเนี่ยข้อจริงเลยไล่มันล้าหรือเปล่าไล่มาแบบยาที่กองลีกาจะเล่าไม่ใช่เมาชัวร์จู่จู่อากูนี่ลุยไปร้องมามันยิ่งจะเบาอาลงกันชาหูกูอากูนี่ตามมูส่งเพียงไล่บารอเลยนั่นแสดงตัวจริงเดียวจะยื้อยื้อในเวลาเกิดจะดูจะสู้ชีสงกันชาหูน้ำมาชัวร์ตั้งง่ายเอาไอ้ง่ายเอาเทมาได้ยังกะ ลูจิโม่เล็บวานี่ไล่ป่าลากันเลยตอนแรกโม่เล่นเฉยลูไม่เชื่อมันยิ่งมันยากขนาดไหนแล้วโม่เล่กันเรียลเลยสามาร์เลยแล้วชาวยาลาปูก้ามาร์เลยนั่นแสดงตัวจริงเลยโอ้ตัวตอนนี้ชาวลาวิลาชาวอะคุมาอาซาชิดีกูจะต่อขมยาวจะนอนตัดที่ปีท้าไปวินอตอนนี้มาสักครั้งเดียวเสียงจะมาชาวมีเยลีดังอ่ะมาลาจิลากว่า มิ่งกูมีมอสูสูบีมาที่ลิซ่าเนี่ยเปลี่ยนอะไรด่าละป้ามันไม่ใส่ตอนเร็ววีนอซีกันสิเดมาไล่นานายยี่ที่นี่ก็เล็บยันทาวเปียวจำลองมอสูลุ่มขอเนี่ยมีเอกูบอกมาดูลิเนี่ยมีอาสูรีปาลาระอาลุ่มยี่ไม่ยาวมิ่งก็มอสูมหอบปลุกพี่อาตีตะลากว่าอุบยาขันยามันตีบ่าวชาวดีเล่นเนี่ยจู่ชูสังลากิจิงอ่ะ
Puzorari bari loni tire. Ekang jato. Minga atong te lunga kolara. Dilu baza siga mebiro. Shabiro mapiomane. Puni balu pietuare sura. Mindi him hola. Labo ma palare lugia. Lambiro the tipi laya. Chomu mugging griga. Tila gere kesa. A lega losa diva ya. Gujato am a shodio. Pioji ago piolai piamare. Tuga, tishwe gandu do mo. A don te lu cola jeme. Nene tau sa tari lu temi e. A du palare duriga. Chato adra say no shepini tari. A psiakaro boi. Ke. Tiniama lightene, te amusari shi e. Go nita jata, shui tamiro. Shauga la new tobiro piolai de. A du laipa la ta duriga. Tipin ziru chibiro, the boja ta ketare. ตะเกรงอโกจะต้อบิมะลุบ่าวบะลุตะเป็งกะเตมิวซากามะกาวตอตูตางนาญะอะนีเนตอยองลุลอกกะรอน้าเลจาเรเอริกาจะต้อหาตู้โกเสยะจิงกะคอลานเดโลบะเวนะเทยอกกะฮอรีตะเป็งเนอโคฮอรีอะเป็งเนอมะโคจาเนจนอเปียวตะลุตาลุบ่าตู้ตะบอเนตูเสยไคมาโรเรโกจะต้อกะอะเป็งลงลากะเผ่ามะเลียชิเรอะเป็งจีตะเป็งโกลั่นยูทูบะกะ ဟောရီအပင်ကြီးကိုအရင်ခုတ်ကြကွာရှာဟုတ်ကကြားသွားပြီးကိုကြက်တော်ညွန်ပြတဲ့အပင်ကြီးကိုကြည့်လိုက်တော့တစုံတရာမြင်တွေ့လိုက်ရတယ်လို့မျိုးလုံးပြူသွားခဲ့ရတယ်ဒီအပင်ကိုမခုတ်နဲ့ဟိကောင်ရှာဟုတ်မင်းကဘာဖြစ်လို့ဒီလိုတတာလဲကွာငါ့ကိုပြောပြဆမ်းမအောင်ကိုကြက်တော်ခမည်းကိုဆရာလောက်တာတော့မဟုတ်ပါဘူးဒါပေမဲ့ကျွန်တော်ကမခုတ်သင့်ဘူးထင်လို့တားမြင်လိုက်တာပါဗျာဟာ မင်းကအကျိုးကြောင့်မခိုင်မာပဲနဲ့ငါ့ကိုဒီလိုတားမြင်လို့ဖေးရမလဲကွာမင်းကငါ့ကိုဒီလိုဆရာလုံးလို့ရှာမယ်လေလားဟေ့ကြက်တော်ရဲကွာဒီအပင်ကြီးကိုမလဲခင်အကိုင်းခတ်သူအပိုင်းပိုင်းဖျောင်းလုတ်ပြစ်လိုက်အောင်မယ်ကြက်တော်ရဲဟေ့ကြက်တော်ကွာကိုကြက်တော်ကရုတ်တရက်ရူးတော့သွားတယ်လို့တပင်ကြီးပုံကျွမ်းကျင်စွာနဲ့ဖက်တွေကပြစ်တက်သွားခဲ့တယ်ဟာဟေ့ကြက်တော်မင်းကဘာလို့မလို့လဲခွာပြန်စင်း
กูจะตัวประตูสกากูมากี่มือใส่ปอจะเป็นเทียบพี่กูชาวลุนีบ้านแต่ตัวเกเรอะไรน่าปลาอะไรท่านเนี่ยติการูเข้าใจอะไรป่ะเนี่ยฮะกูจะตัวดีลูรอแค่กงด้วยมาเว้ยชาวกาจะเป็นทักกากูจะตัวกูจีบีรอใส่มาแต่มาตามพี่กาขันซานี่อะไรงากูตายจะตัวอะไรดีลูช่วยจะเจ๊กว่าเก๋กว่าเก๋กว่าเอากาลูรีกาตาสีทะเล จะต้องการช่วยหลีบเจ๊ลูรีอารมณ์มาจะต้องจะเอาแค่ตัวนี้อะไรทุ่งเส้นประตูก็มาไม่ใช่แม่จ่าเลยเช่นนี้ตะคุเพียบบ่ลากันเลยชาวกันจะเป็นธรรมะเช่นนี้ตะคุแล้วบีรอมีอะไรตลอดยังลองพิวดากันอะไรพิวกูจะต้องกูจะต้องขยันชาวจะกำมือส่งไหนบ่พิวงเงินสูอัตยันจิตตะคุฮะมันมีอะไรไม่ทบบ่ลากันไปกูจะต้องเลี้ยงเงินสูออนไลน์กัน จะเป็นธรรมะอ้างกูแต่เชิงทูบเจ้าจ่าตาวารอเลยกูจะจ่อยกูลงจี้อ่ะตีเรื่องยันตะไกรมีอาโปแต่พียงพียงเนี่ยแต่เสียมีแต่เสียมเจ้าจ่าลากันปารอเลยฮะดูเรียกกูจะจ่อยด้วยสวยแต่จีบเจ้าตาจ่าเลยอะไรจะแหลมเจ้าตาเขจ่าเลยเปลี่ยนแทนในเชิงเนี่ยมีเปลี่ยนปอกูเมาเลยอันนี้ท่าใช้แค่ไม่ตัวเลยดูเรียกกูจะจ่อยกูเหมือนจะมีบีรอยี่จีเนี่ยมีเสมาเว้ย จอดเช่นนั่นเช่นสวยวิญญาณตัวอะไรฮะเตวีที่กางเตวีนั่นแสดงตัวจีเทม่ามิวลูลูมิโกลูลูเน่ไม่เวียเลียชีวาเร่แต่เป็นจริงเหรอวะเล่ไม่เป็นมาตาวูดวานเน่จะตั้งสวามชีวาวชาวกาตัวยันเลโก้ชาวนิเล่ดูจีที่เอากาเป็นจีจะเป็นยังชีม่าจอบีกาเช่นนี่เร่ชาวกาทูลูจิโอจอบกาตามยันด้วยนี่อะไร ประตูมันไม่ตีเบาอันน่าอุจจารตัวเองทุลุจี้อ่ะชาวกูเล่จีไล่เลียเฮ้อพ่อแต่ชาตุมาเบาตัวใหญ่พ่ออุตตะข่าวมันเพียบไปลูเล่ไม่ลามิเทลุงาลาสังนี่ละฉันเอาลามิสุระอพ่อว่าพลูตีนี่อะไรอพ่อเวลีแต่ชาตุมาไม่เข้าใจตีอะไรบ่เกล้าอพ่อไม่ยอมพิจารณาเสีย
Uta kanga achi meyadalo. She gani toto ne toto agere. She ma miniyari langa. Dolan pipi me. Luru bubi pandi tadalo we. Gugui gagao ne shini re. Eri lambo wu chita milai dane. Mimi ne madasai ne niyadaku. Shao doa dalo kanza la yare. Lule. Ho wu lanji la san. Daniago lanyu tubia la de. Apo zima. Niniyari niyaga. Tangomia tu tabare. Ari niyama. Luli e puza shishire. Apo shabi tara. Ha, apo wale. Chenama chitu shibidawa. Nata diago mamamao. Apo wa. Tendo de lu season now. Luli a nakayama bo. Luli a lemakambu suile. Danija diniago shala shamawe. Apo wa. Luli o michao shan koya mawe. Ah, apu hale. Mapinai nao bioni nao. Pata mapinai yamale kwe. Apu ye taito mu lamakan musura. Shigo mashiza yao. Ah, apu. Mapinai uya mapinai. Mapinai apu lama lamakao. Higang shao. Mimba pinyale. Higang. Shao. Mimbari pinyale. Dede matayote. Muhe jihene. Digang shunya shuni mila. Na miyao nidao le tide. Maju buka. Tasu tere ma. Minti yao te eipyo tawe. Eime mani rame piyame. Mana buka. Eime te ma ngapua. Ngaku puza shen shabi mehide. Mima bizam lure. Erao nga. Lama kame nyine mira kwa. Mi apu ka hola. Tuka loka jire ma shima ma shirora. Mingu ma mwiki ngire ka. Ti dwara su. Hote. Tahu le ngah di eh. Apu wa. Soji taito ni ro. Ngah le shimi na bok wa. Dere ma mi ngah diyao te su ro. Tukuku miya pita la so bi. So yin toa mi ra kwa. Ngah mi bebe nu sao yin epyo toa ghe ra. Min tiri atai me ni. Nigin chong nong ji rao. Ape nui la ku nou cha ra so ro. Dilu ma ma sao yin ma pita bu kwa. Min kwa ha. Ngah wu le pyo wa. Ngah le sao yin bina ma re kwa. Ma piyo miro bao gwa haa. Me le pehu shang ni ma mati ro. Eh, da le pa ra po. Gwene ma te yao te ee da le ee da po gwa. Doja, puza shenga minna gu laila ome. Laila le, nga ka laka oma gu gwa. Da la ka a cha ma. Da yi, cha hu, piya api. Nwe ju lu jane da. Api ye jya si po jano. Ara ma nwe ju sisi gu sha ma. Ta twa sha bhi me li ipi sha ma ba. E, manapya manakku twa sha. Di niro achi ma shi ro. Paake ulun ti ngale. Sha hu pe twa ma twa sha le lu ma mi mi la po. Acha ji ni ma. E, ta ga pe twa u twa ma ba le. Sa ite ma nene ro ten twa mi ge de. Sha hu ga shwa ma twa la ga sa ga. Ashi ba twa u twa me. Ari ma nui tu bhi nui shi ni ao ngā tui ta re. Say te ma shi yue yin la ghe de. Tabi me shwa bhi ngu shao ta ne. Say ka alulu ni yin piang na ghe de. Nesta yang to hobi. Ari to ngā toa me. Nui chu bhi nui a ari to ma le. Si nai ne. Chi lan nui ka alulu bhi piang na ghe de. Nyalong ni ma nui bhi nui te yin yin ne si ni de. Nui chu to ji u miyong la ghe de. Nesta yang to ji de u ma toa bhi ne. Mani na angu bhi si la ghe de. Te yao yao ka si za ni talulu. Say te ma ba lulu pya ni ma mti o. Na sa yang doji ha. Sha hu gu lulu ni nyu ni ne. Tati ya la re ka mimi ha. Na sa yang doji re gu shao ni vi. Na ha. Na sa yang doji re gu shao ni wa la ha. Di do re gu ngā yang me ta shao khe re. Nui ju bi nui si me ni yao. Ngā ti ta lulu ne. Dike se sa ji ro mi si mi sha. Wa ta ta wa la. Tu zi. Uga nui chu bhi niu lai sha niya la bia. He? Sha u, a a ten dwa ke yaare. Pudro li tabawe. How te pudro li? Di ma, nui chu bhi niu shi da la. Shi yin lanyu bisa ma. Shi ya bo bia, hu ba ma. Pudro li ga dole swa bhi, taniya gu lanyu tu ga nyu bia lai de. Arina pudro li ga, lama kai thare pati u, da chao chao ne, haiya baya si ga, Niya ma thwatwa ke baro re. Shao ga putro liu chi ga. Tato uigu shao dwa re ti chi ni re.
ผู้ตรวจเลี้ยงขโมยเล็กๆอักเวกูชอบถอดเปล่าตัวเกเรชาวกาอาจจะเต้นเนี่ยสิ่งนี้ง่ะลินิตาช่วยผู้ตรวจเลี้ยงยามไรเดนิยาสิวชาวนาเกเรตีจาร์เนียมเข้าไปเมื่อสิ่งนั้นเนี่ยช้าเมื่อชาวกาเนี่ยแสดงตัวจีเอนิยาวดีเนียวจะจริงตะขามาไม่อยากพูดเดียวอารมณ์จีมเข้าไปเนี่ยเพี้ยบีเป็นชาวนาเกเรถ้าไม่ชอบเป็นนี่ล่ะ งาคังคังมันไม่มีหรอกทุ่งสิลีก้าพี่แทนสาจ้าหน้าเกเรมูคังเงินจี้อะไรประสงค์สิยังช่างตุ้ยพี่เลี้ยงตัวเกเรชาวกาลีเนี่ยดูตัวยุ่ยไล่ป่าตัวเกเรแต่อู้ก้าตัวสังเวยพี่หรอกข้อตัวตัวเว่ยตัวตัววิวช่างตัวเรื่องที่เว่ยที่จะบอกพี่หรอกช่างมาตัวสีบัวจ้วยเป็นจะเป็นงูพัดจ้วยทารายเร่มีพัดจ้วยทารายจะเป็นงู อามาเมเทนจิมิไลเดชูเจ้าจิตคุณเนี่ยตูนี่เดอาการแค่ตัวยาและแต่ชีรานิลูเวเมื่อสูบเป็นชื่อมาตัวยาเราเฮ้ไม่รู้เลยฮะแต่ชาตัวเป็นนิลูเลยมาเต็งอาลูไล่พี่รอจีไลมีเดปองแม่มาจ่าเลยเวเนี่ยเดอเป็นนิลูเลยชูเจ้าเป็นลิลูเนี่ยตูนี่จ่าเลยลิกาเนี่ยเดอตัวตะลูลูเนี่ยพี่แอมพี่รอใต้แค่ลาเบียนเอ ที่การเลี้ยงลิจามาได้แค่ลาตัวเวชาวหุ่นยนต์ชาเรมีเพียงห้าแต่ชูนิยาริมาโมนิตยาวนิจาร์เอแต่ชูนิยาริมาใช้หุ่นนิจาร์เอที่นี่ก็ตัวแต่ห้องจิมยาลาลูแต่นี่ก็เว้นตัวเกียร์เลยลีได้แค่นี้เลยจ้ามาเป็นชาวกาทุนิยามาทว่าลาเกเรน้าจ้างกูเลี้ยงเพียงแค่ป่าเลยเช่นเช่นมีลีก็ยินแต่ตัวเพียงเลยชาวกาเป็นผิวเลือดเพียงน้ำมันเช่นนี้มีเลย แล้วก็เป็นเรื่องสาวๆก็มีตัวอย่างเป็นหนึ่งในมันด้วยไม่มาพิวรีตัวอย่างเช่นนี้ก็เช่นนี้ในตัวเองทุ่งสิแต่ด้านที่ตะกังก็กางเงินทำมาเปลี่ยนเวลีสิบาร์เอเนี่ยเป็นบ่มาสาวด้วยท่าตัวเองเอรีเป็นพิวรีอันนี้ตัวอย่างอ่ะพอมีป้าตระหนักพิวรีรอทวันนี้จ่ายแต่ที่จะจ่ายจีรออายุจะเล็กจังเที่ยงหนึ่งในเวตุนี้เลย ชาวเย็นยังลงเนี่ยมาอะไรอันนี้ปลาลิลุยฮะอันลูลูเป็นลูกชาลาเลยลูกเทมีเอ๋ว่าสิเทียมเนี่ยเทนี่มีอะไรล่ะแล้วช่างเทียงลิลุยเนี่ยตู้นี้จ้าเลยอันนี้ลิลุยก็ลูกชาลาตัวเว้ยพี่รอมีมีเช่นนี้นี่ยังไงเลยแต่ติงติงเนี่ยลูกชาลาเทลูเทมีอะไรเจ้ยมาติงอ่ะลูกงงจีมีอะไรจ้ามีมีเชี่ยชาทารีนี่ยังไงอันนี้เงี้ยมูมองนี่เลยมีบางตะคุเนี่ยแต่แทนตัวเลยทุ่งเสมาเว้ย กางเงินทำมาละได้จีฮะจีมาเรื่องต่างยินนักกูพี่งาเอาโก้จะเชิงดูเป็นเส้นลากเลยชาวโก้ใต้ใครบวชจะเป็นชาวก็เลยตัวยันนี่เลยมีตามมุมมุมปองก้าเส้นบุพยุไลตานี่ทูชาเรื่องที่นี่ตะคุ่มพี่ลากเลยสาวสาวอายุชาวเลยชาวนี่ตะแทนพี่นี่เลยอันนี้มือริกาอัตตาเวงก้าเล่าชาลาตลอดเทนไลชาเป้ชาวเย่เชี่ยเจ้าเวงนับพักกูจะพี่นี่เว้สกันเลยจ่าย มันมีอะไรไม่ได้ที่นี่จ้าชาวกาเล่นตัวแกยังไงฉันเอาตัวช่วยไม่ได้ไม่ใช่เปล่ามีมือมีขาเต้นใจสาวเป็นเสพตาจ้าร่าจังเป็นเพียบไปช่วงนี้เต้นใจลิบเพียบไปทุ่งสิทุกคนเอากูโจทย์ที่สวยชาไลต์ลูกเพียบตัวแกยังไงชาวเชนี่เนี่ยมาเอากูโจทย์ที่จงเงินตัวแกเลยเตรียมเป้าจีเพียบตัวกาแต่กูลองเอากูจงจ้าตัวแกเลยเตรียมจีเร็วจะเชิงรูปเป็นจ้าตัวเลย